أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. ރޯދަ ކުދިންގެ މުޅިން އާ ޕްރޮގްރާމަކަށް ހުރިހާ ކުދިންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ކިޔަން. ރޯދަ ކުދިންގެ ޕްރޮގްރާމާ ރޯދަޔާ ގާތްގަނޑަކަށް މިދަނީ ހަމަ ނިމެމުން. އެންމެ ފަހު ދުވަސްކޮޅުތައް ރަމީޒްބޭމެން ގުނަމުން މިދަނީ. މިހާރު ރަމީޒްބޭމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވާނެ ރޯދަމަސް ނިމުނީމަ، ރޯދަ މަހުގަ އެ ކުރި ހެޔޮކަންތަކުން ކޮންމެވެސް މިންވަރެއް އަންނަ ރޯދަމަހާ ހަމަޔަށް ދަމަހައްޓާލެވޭތޯ، ދަންމާލެވޭތޯ، އޭގަ މަތީގަ ސާބިތުވެވޭތޯ. މިއަދުވެސް މައިގަނޑު ގޮތެއްގަ ރަމީޒްބޭގެ ޕްރޮގްރާމްގަ އާދައިގެ މަތިން ހިމެނޭ ހުރިހާ ބައިތަކެއް ހިމެނޭނެ. އެހެންވީމާ ތިކުދިން ހަމަ އާދައިގެ މަތިން ޕްރޮގްރާމުގަ ބައިވެރިވުމަށްޓަކާ، ޕްރޮގްރާމަށް ބައިވެރިވުމަށްޓަކާ އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ ތިކުދިންގެ ނަމާ އުމުރު ޖަހާފަ 7924881 ނަންބަރު ފޯނަށް ތި ހުރިހާ ކުދިން ވެސް މެސެޖް ކޮށްލާނެ. އޭރުން ރަމީޒްބޭ މިކޮޅުން ގުޅާލަން ގެންދާނަ. ދެން ތިކުދިން ވަރަށް ބޮޑަށް ސަމާލުވާތި މިކޮޅުން ގުޅާލަފާނެ ކަމަށް. ފޯނު ވަރަށް ފަސޭހައިން އަތުޖެހޭ ހިސާބުގަ ހަމަ ރިންގު ވާއިރަށް އެ ރިންގު ނެގޭ ކަހަލަ ގޮތަކަށް ތައްޔާރުވެލަން. އެ ނުގުޅި ވަރަށް ގިނަ ވެއްޖެއްޔާމު ވަރަށް ގިނަ ވަގުތުތަކެއް ދާނެ، ވަރަށް ގިނަ ކުދިންގެ ވަގުތު އޭރުން ދާނެ. އެހެންވީމަ ހުރިހާ ކުދިންނަށްވެސް ހުރިހާ ކުދިންނަށް ގިނަ ފުރުސަތުތައް ހޯދާދިނުމަށްޓަކާ ވަގުތަކީ ވަރަށް މުހިއްމު އެއްޗެއް. އެހެންވީމަ މިއަދު ރަމީޒްބޭ ޕްރޮގްރާމް ފަށާނީވެސް ހަމަ އާދައިގެ މަތިން ކުޑަކުޑަ އައިޓަމަކާގެން، އައިޓަމަކުން. އެހެން ނަމަވެސް އޭގެ ކުރީގަ ޕްރޮގްރާމްގެ ވާހަކަ ކޮންމެސް ވަރަކަށް ތިކުދިންނާ ހިއްސާކޮށްލަން. މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތިޔަ ހުރިހާ ކުދިންނަށްޓަކާ، ރޯދަ ކުދިންނަށްޓަކާ، އަދި ރޯދަ ހިފަން ބޭނުންވާ ކުދިންނަށްޓަކާ، ރޯދަ ނުހިފިހުރި ކުދިންނަށްޓަކާ، ރޯދަ ހިފަން ހިތަށް އަރުވާ ކުދިންނަށްޓަކާ، ޖުމްލަ ގޮތެއްގަ ހުރިހާ ކުޑަކުދީންނަށްޓަކާ ގެނެސްދޭ ޕްރޮގްރާމެއް. ތިޔަ ހުރިހާ ކުދިންގެ މި ވަގުތުކޮޅަކީ ތިކުދިންނަށް ފައިދާ ކުރަނިވި، އަދި ތިކުދިން ވަރަށް އުފާވާ، މަޖާ، އޭގެން ޢިބްރަތެއް ހާސިލުވާ، ބޭކާރު ނޫން ވަގުތުކޮޅަކަށް ހެދުމަށްޓަކާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ގެނެސްދޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމް ތިކުދިންނާ ހަމަޔަށް ފެށުނީންސުރެ މިއަދާ ހަމަޔަށް ވެސް މި ގެނެސްދެނީ ރަމީޒްބޭ. ތިޔަ ހުރިހާ ކުދިންގެ ލޯބިވާ ރަމީޒްބޭ. އިންޝާﷲ ރަމީޒްބޭ އުއްމީދު ކުރާނީ މި ރޯދަ މަހުގެ، ރޯދަ މަސް ނިމުނީމަ ވެސް ޢީދު ދުވަހު އޮންނަ ޕްރޮގްރާމްގަ ވެސް ތިޔަ ކުދިންނާއެކީގަ ބައްދަލުކޮށްލުމަށް. ޢީދު ދުވަހަކީ ރޯދަ ކުދިންގެ ޕްރޮގްރާމްގެ އެންމެ ފަހު ޕްރޮގްރާމް. އެހެންވީމަ ޢީދު ދުވަހު އޮންނަ ޕްރޮގްރާމްގެ ނަން ފަހަރުގަ ތަފާތުވެދާނެ، ރޯދަ ކުދިން އޮންނަ ތަނަށް ޢީދު ކުދިން އައިސްދާނެ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ރޯދަ މަހުގެ ޕްރޮގްރާމްތައް ނިމިގެން މި އޮންނަ ޢީދުގެ ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް ތައްޔާރުވާތި. ޢީދު ދުވަހުގެ ޕްރޮގްރާމް އޮންނާނީ ހެނދުނު. އަދި ސީދާ ގަޑި ރަމީޒްބޭ ތަންކޮޅެއް ފަހުން އަންގާލާނަން. އެކަމަކު މިހާރު ޔަގީނުން ވެސް ޔަގީން ކުރަންވީ ޕްރޮގްރާމް އޮންނާނީ އިންޝާﷲ ހެނދުނުކަން. އާދައިގެ މަތިން ރަމީޒްބޭ ހަނދާންކޮށްލަދޭ ހަނދާންކޮށްލަދުން ތަކުން ފަށާފަ ޕްރޮ އައިޓަމާގެން ކުރިއަށް ދާނީ. އެއީ އެންމެ ފުރަތަމަ އެއްކަލަ ލަފްޒު، އެއްކަލަ ހަނދާންކޮށްދިނުން، އެއްކަލަ ފޮތުގެ ވާހަކަ، އެއްކަލަ އެކުވެރިޔާގެ ވާހަކަ، އެއްކަލަ ޝާފިޔާގެ ވާހަކަ ރަމީޒްބޭ ވަރަށް ބޮޑަށް މި ޕްރޮގްރާމްގަ ދައްކާލާނެ. އެއީ ކީރިތި ޤުރުއާން. ކީރިތި ޤުރުއާނަކީ ތިޔަ ހުރިހާ ކުދިންނަށް އެންމެ، ތިޔަ ހުރިހާ ކުދިންގެ، ރަމީޒްބޭމެން ހުރިހާ ކުދިންގެ ވެސް ފޮތް. އެ ފޮތް ކިޔެވުމަށްޓަކާ ވަރަށް ވަރަށް ކުޑަކުޑަކޮށް ހަގީގަތުގަ މަސައްކަތްކޮށްލަން ޖެހޭނީ. އެކަމަކު ކިޔަވާ ހިތްވާން ތިކުދިން ކުޑަކުޑަކޮށް އިތުރަށް މަސައްކަތްކޮށްލަން ޖެހޭނެ. އެހެންވީމަ މިއަދުވެސް ރަމީޒްބޭ ހަނދާންކޮށްދޭނަން މިހާދާ ހަމަޔަށް ތިކުދިންނަށް ޤުރުއާން އަދި މިންވަރަށް ނުކިޔެވި އޮންނަމަ ހަމަ ޕްރޮގްރާމް މިއަދު ދާނީ އިންޝާﷲ 45 މިނެޓު ވަންދެން. މިބުނީ 1 ގަޑި، 5 ގަޑި 45 ވަންދެން ޕްރޮގްރާމް ދާއިރުގަ 10 ވަރަކަށް މިނެޓު އޭގެ ތެރެއިން ތިކުދިން ޤުރުއާނަށް ހޭދަކޮށްލާފަ އައިނަމަވެސް ރަމީޒްބޭއާ އިންޝާﷲ ބައްދަލުވާނެ. އެހެންމަ ހުރިހާ ކުދިން ވެސް ރަމީޒްބޭ އުއްމީދު ކުރަނީ ކީރިތި ޤުރުއާންގެ އަހުލުވެރިން ވުމަށްޓަކާ މި ވަގުތުކޮޅުގެ ބޭނުންވެސް ކުރާނެ ކަމަށް. މިހާ ހިސާބަށް ރަމީޒްބޭ މި އުއްމީދު ކުރަނީ ތިކުދިންނަށް ޕްރޮގްރާމް ފަށާލުމަށްޓަކާ ގެނެސްދޭ އައިޓަމް ގެނެސްދޭން. އޭގެ ކުރީގަ އެސްއެމްއެސް ކޮށްލާނެ ގޮތް ހަނދާންކޮށްދޭނަން. މި ޕްރޮގްރާމްގަ ބައިވެރިވުމަށްޓަކާ ތި ހުރިހާ ކުދިން ވެސް އެސްއެމްއެސް ކޮށްލާނީ ތިކުދިންގެ ނަމާ އުމުރު ޖަހާފަ 7924881 ނަންބަރު ފޯނަށް. އަދި އެއްފަހަރު ތަކުރާރު ކޮށްލާނަން. ނަމާ އުމުރު ޖަހާފަ 7924881 ނަންބަރު ފޯނަށް ތިކުދިން މެސެޖް ކޮށްލާނީ. މިހާ ހިސާބުން ރަމީޒްބޭ މި އެނބުރިލަނީ ތިކުދިންނަށް ވަރަށް ރީތި ކުޑަކުޑަ އައިޓަމެއް ގެނެސްދޭން. And we need it every day to wash our sins away. That's why I never falls from the sky, bringing plants back to life. From our Lord the Most High. That's why I never, ever waste water. އަނެއްކާވެސް ޕްރޮގްރާމް ބަލަމުން ގެންދާ ހުރިހާ ކުދިންނަށް ރަމީޒްބޭގެ މި ހުރިހާ ކުދިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ޕްރޮގްރާމަށް މަރްޙަބާ ކިޔަން. ތިޔަ ހުރިހާ ކުދިން ވެސް ބަލަމުން ތި ގެންދަނީ ރޯދަ ކުދިންގެ ޕްރޮގްރާމް. ރޯދަ ކުދިންގެ ޕްރޮގްރާމަކީ ތިޔަ ހުރިހާ ކުދިންނަށްޓަކާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ގެނެސްދޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގަ ބައިވެރިވެފަ ތި ކުދިން ހަމަ ރަމީޒްބެމެންނާ އެކީގަ ގޭމް ކުޅެލައިގެން، ޕަޒުލް ކުޅެލައިގެން، ނޫނީ ކޮންމެސް މަންޒަރެއް ދައްކާލައިގެން، ސުވާލެއްގެ ޖަވާބު ދީގެން، މައުލޫމާތަކެއް ހޯދިދާނެ، މައުލޫމާތަކެއް ބަދަލުވެސް ކޮށްލެވިދާނެ. މާނަޔަކީ ތިކުދިން ވެސް ތިކުދިންގެ އަތޮޅާ، ތިކުދިންގެ ރަށާ، ތިކުދިންގެ މާހައުލާ، ތިކުދިން ކުރާ ކަންތައްތަކާ ބެހޭ ގޮތުން ވެސް އެހެން ކުދިންނަށް މައުލޫމާތު ހިއްސާ ކޮށްލަން މީ ވަރަށް ރަނގަޅު ފުރުސަތެއް. އޭގެ މުހިއްމު ކަމަކީ، ތިޔާގެ ތެރެއިން ކުއްޖަކު ހީކޮށްފާނެ ފަހަރެއްގަ، މި ކުއްޖާ ނުވަތަ ކޮއްކޮ ދިމާވެފަ ހުރި ކަންތައްތައް ދެން އެހެން މީހަކަށް ދިމާވެފަ ނުހުރެދާނެ ކަންނޭނގެ، އެހެންމަ ދެން މި ވާހަކަ ދައްކާނެ ކަމެއް ނެތޭ، މި ވާހަކަ ދެން ބުންޏަކަސް މީހަކަށް ނުވެސް އެނގިދާނެ ކަންނޭނގެ، މިކަހަލަ ހިތަށް އަރާފަ ހުރެދާނެ ފަހަރެއްގަ މިކަހަލަ އެއްޗިހިތަކެއް. އެކަމަކު ހަމަ އެގޮތަށް، ހަމަ އެ ސިފައިގަ، ހަމަ އެ ކުލައިގަ، ހަމަ އެ ގޮތަށް ދިމާވެފަ ހުރެދާނެ ހަމަ އެހެން ކުއްޖަކު. ހުރެއްޖެއްޔާމު ތިކުދިންގެ ވާހަކަ އެގޮތަށް ހިއްސާ ކޮށްލީމާ، އެ ކުއްޖާ ވެސް އިނގެންދާނެ، މީ އަދި ފުރަތަމަ ކުއްޖާ ނޫނޭ މިހެން ދިމާވެފަ ނޫނީ މިގޮތަށް ދިމާވީމާ، މިގޮތަށް ކަންތައް ކޮށްލަން މީ ވަރަށް ރަނގަޅު ޚިޔާލެކޭ. މިކަހަލަ އައިޑިއާ، މިކަހަލަ ޚިޔާލު ވެސް ލިބިގެން ދާނީ ތިކުދިންގެ ވާހަކަ ދެއްކުންތެރިކަމާ، ތިކުދިންގެ މައުލޫމާތު އެއްކުއްޖަކަށް އަނެއްކުއްޖަކަށް ހިއްސާ ކޮށްލެވުނީމަ. ތިކުދިންގެ ރަށާ ބެހޭ މައުލޫމާތު، ތިކުދިންގެ މާހައުލާ ބެހޭ މައުލޫމާތު، އާއްމުކޮށް ދިރިއުޅުމުގަ ދިމާވާ ކަންތައްތަކުގެ ވާހަކަ، އަދި ތިކުދިންގެ ހުނަރުވެރިކަމުގެ ވާހަކަ ނުވަތަ ހުނަރުވެރިކަން ހުރިހާ ކުދިންނަށް ހިއްސާ ކޮށްލީމަ، އޭގެ ތެރެއިން އެކަންތައް ކުރަން ބޭނުންވެފަ ހުރި އެހެން ކުއްޖަކަށް ވެސް ވަރަށް ބޮޑު ފުރުސަތެއް އޭގެ ސަބަބުން ލިބިގެން ދާނެ. އެހެންމަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާތި. ރަމީޒްބެ މިހެން ވާހަކަ ދެއްކެމުން ދާއިރުގަ ހުރިހާ ކުދިން ވެސް އެ ކުއްޖަކަށް މި ދެވެން އޮތް ހުރިހާ މައުލޫމާތެއް އެ ކުއްޖެއްގެ އެންމެ ބޮޑަށް، އެ ކުއްޖެއްގެ އެންމެ މެކްސިމަމް މައުލޫމާތު ހިއްސާ ކޮށްލެވޭތޯ. އެހެންމަ ރަމީޒްބެ ކުއްޖަކާ ގުޅެންދެން އަނެއްކާވެސް ޤުރުއާންގެ ވާހަކައިގެން ކުރިއަށް ދާނަން. އާއްމު ގޮތެއްގަ ރަމީޒްބެ މި ޕްރޮގްރާމް ފެށީން ސުރެން 2 އަހަރު ވެސް އެންމެ ބޮޑަށް ރަމީޒްބެ ދައްކާ އެއް ވާހަކަޔަކީ ކީރިތި ޤުރުއާންގެ ވާހަކަ. އެންމެ ގާތް އެކުވެރިކަން ހަދާނީ ކިހިނެއްތޯ؟ ޤުރުއާން ކިޔަވާ ހިތް ނުވެދާނެޔޭ ފަހަރެއްގަ، ހަމަ ގޭމް ކުޅޭ ހިތްވަނީއޭ މާ ގިނައިން. ހަމަ ގޭމްގަ އިނދެ އިނދެފަ ހަމަ އެއްގޮތަކަށް ވެސް ޤުރުއާން ކިޔަވާ ހިތެއް ނުވޭ. ޤުރުއާންގަ އިންނައިރުގަސް ހަމަ ހިތަށް އަރަނީއޭ ގޭމްގަ ވާ ކަންތައްތައް. ދެން ކިހިނެއްހޭ ޤުރުއާން ކިޔަވާނީ؟ އަބަދު ދެން މިހެންނޭ މިވަނީ. ދެން ހަމަ ޤުރުއާން ކިޔެވީމަ އާވި ފުރެނީއޭ އެހާ ބޮޑަށް، ފޫހިވެސް ވަނީއޭ، ނިދިވެސް އަންނަނީއޭ. ދެން ހަމަ ކައިވެސް ކަހަނީއޭ، ހީސްވެސް ލަވަނީއޭ، ފާހާނަވެސް ދާން ޖެހެނީއޭ. އެކަމު ގޭމް ކުޅެން އިންނައިރު މިއިން އެއްވެސް ކަމެއް ނުވެޔޯ. އެހެންވީމަ، މީގަ އެބައުޅޭ ކޮންމެސް ގޮތަކަށް ހުރިހާ ކުދިން ވެސް ވިސްނާލަން ޖެހޭ ވަރަށް މުހިއްމު ނުކުތާއެއް. އެއީ ކީއްވެގެންތޯ މިހެން ވަނީ؟ ނުވަތަ މިހެން ވާތީވެ ދެން ހަދާނީ ކިހިނެއްތޯ؟ މީ ވަރަށް މުހިއްމު ކަމެއް ހީވަނީ މިއަދުގެ ޕްރޮގްރާމްގަ ވާހަކަ ދައްކާލަން. ތިކުދިންނަށް ގޭމްގެ ހުންނަ ޝައުގުވެރިކަން ކީރިތި ޤުރުއާނަށް ނުވަތަ ނަމާދަށް ނަމަވެސް އަދި ޤުރުއާންގެ ވާހަކަ ދެން ރަމީޒްބެ ގިނައިން ދައްކަނީ. ކީރިތި ޤުރުއާނަށް އެ ވަރަށް ނުހުންނަނީ ކީއްވެގެންތޯ؟ ހަމަ ވަރަށް ފޫހިވޭ ގިނަ ފަހަރަށް ޤުރުއާން ކިޔަވަންވީމާ. ދެން އެހާ އިންޓްރެސްޓިންއެއް ވެސް ނޫނޭ، އެހާ ޝައުގުވެރިއެއް ވެސް ނޫނޭ ބައެއް ކުދިން ހަމަ ހިތަށް އަރާނެ. ހަމަ ވެދާނެ ގޮތެއް އެއީ ވެސް. ވަރަށް ބޮޑެތި ކުދިންނަށް ވެސް ހަމަ އެހެން ވޭ. ބައެއް ފަހަރަށް ބޮޑެތި ކުދިންނަށް ވާގޮތެއް ނުވަތަ ކުޑަ ކުދިންނަށް ވެސް ވާގޮތެއް ކިޔޭ ނުކިޔޭ އެއްޗެއް ނުވަތަ މި ކިޔަނީ ކީކޭ ކަން ނޭނގޭތީ އޭގެ ތެރެއަށް ނުވަދެވިފަ. ގޭމް އެއްޗެހިގެ މި ވާގޮތަކީ އޭގެ ހުންނަ ކުލަތަކާ، އޭގެ ވާގޮތާ، އޭގެ އުޅޭ މީހުންނާ، ކެރެކްޓަރޔާ، ނަމާ، ދެން ވާނެ ގޮތާ، ބަޑިޖަހަންވީ ތަނާ، ދެން ފިލާ އޮންނަންވީ ތަނާ، މިހެން ގޮސް ހުރިހާ މުޅި އެތި މުޅި ގޭމު އިންނަނީ ހިތަށްވެސް ނެގިފަ، ބޮލަށްވެސް ނެގިފަ، އަތަށް އައިއްސަ. އެހެންވީމަ، އެހެން ވެގެން އޭގެ ތެރެއަށް އެހާ ބޮޑަށް ކުދިންނަށް ވަދެވޭނީ. އެހެންވީމަ، ކީރިތި ޤުރުއާނަށް އެގޮތަށް ޝައުގުވެރިވުމަށްޓަކާ ތިކުދިންނަށް ކުރެވިދާނެ ކަމަކީ، އެންމެ ފުރަތަމައިނުން ތިކުދިންނަށް ކުރެވޭނެ ކަމަކީ، އެކަމަށް ހިތް ޖެއްސުމަށްޓަކާ ތިކުދިން ނަމާދަށް ފަހުގަ ތިކުދިން އެކަމަށް ދުޢާ ކުރަން. ﷲއަށް ދަންނަވަން. ވަރަށް ހަމަ ދިވެހިން ތިކުދިން ހަމަ ބުނާނީ، ދަންނަވާނީ ހަމަ ތިކުދިންގެ އަމިއްލަ ބަހުރުވައިން، ހަމަ ތިކުދިންނަށް ބުނެވެން އޮތް ގޮތަކަށް ބުނާނީ ނުވަތަ ދަންނަވާނީ، ދުޢާ ކުރާނީ، ﷲއޭ ކިޔަވާ ހިތެއް ހަމަ ނުވެޔޭ، ޤުރުއާނުގަ ބައެއް ފަހަރަށް އަތްލީމާ ނުވަތަ ޤުރުއާން ކިޔަވަން އިނީމާ، އިންނަން ފެށީމާ ހީސްވެސް ލަވަނީއޭ، ފޫހިވެސް ވަނީއޭ، އާވެސް ފުރަނީއޭ، ބައިވަރު އެއްޗިވެސް ހިތަށް އަރަނީއޭ، ނުކުރެވި ހުރި ކަންތައްތައް ވެސް ހިތަށް އަންނަނީއޭ. އެއްގޮތަކަސް މީގެ ތެރޭ މިހެން ވަދެވޭ ގޮތެއް ނުވެވޭ. އެހެންވީމަ މި އަޅާޔަކީ ކީރިތި ޤުރުއާން ދެކެ ވަރަށް ލޯބިވާ، ކީރިތި ޤުރުއާނަށް ޝައުގުވެރިކަން އުފެދޭ އަޅެއްގެ ގޮތުގަ ލަހައްޓަވާނދޭ. މިގޮތަށްވެސް ތިކުދިންނަށް ދުޢާ ކުރެވިދާނެ. ނޫނީ ހަމަ ވަރަށް ކުރުކޮށް ތިކުދިންނަށް ދުޢާ ކުރެވިދާނެ، ކީރިތި ޤުރުއާނާ މި އަޅާޔާ އޮންނަ ގުޅުން ވަރުގަދަ ކުރައްވާނދޭ. މިހެންވެސް ހަމަ ދުޢާ ކުރެވިދާނެ. އެގޮތަށް ފުރަތަމަ ދުޢާ ދެން ހިތަށް އަރާފަ ދުޢާ ކުރަން ވެސް ފޫހިވަނީއޭ. ދެން ކިހިނެއްހޭ ހަދާނެ؟ ބައެއް ކުދިންނަށް ނަމާދު ހަމަ ނުނިމިގެން ސަލާން އެއްކޮޅަށް ދޭއިރު އަނެއްކޮޅު އިންނާނެ ގޭމުގެ ވާހަކަ އައިސް. އެހެންވީމަ ނަމާދު ނިންމާމަ އަނެއް ދުޢާ ކޮށްލަން ވެސް ވަރަށް ގިނަ ވަގުތެއް ކަމަށް ތިކުދިންނަށް ހީވެދާނެ. އެހެންވީމަ ދުޢާ ކުރަން ވެސް ދެން ކިހިނެއްހޭ ހަދާ؟ ދުޢާ ކުރަން ވެސް ވަރަށް ބޮޑަށް ފޫހިވޭ. އެކަމަކުވެސް އަމިއްލަޔަށް އެކަމަށް ޝައުގުވެރިކަން އުފެދޭތޯ އަމިއްލަޔަށް މަސައްކަތް ކުރީމަ ހަގީގަތުގަ އެކަމަށް ޝައުގުވެރި ވާނީވެސް. އެހެންވީމަ ﷲ އަށް ދުޢާ ކޮށްފަ އެކަމަށް މަސައްކަތްވެސް އަދި އެބަޖެހޭ ކުރަން. އެހެންވީމަ ކޮންމެސް ވަރަކަށް މަސައްކަތް ކުރެވޭނެ ހަމަ ދުޢާވެސް ކޮށްފަ. އޭރުން މަޑުމަޑުން އިންޝާ ﷲ، ﷲ ތިޔަ ހުރިހާ ކުދިންގެ، ރަމީޒް ބޭބެމެން ހުރިހާ ކުދިންގެ ހިތުގަ ނޫރެއް ލައްވާނެ، ހިތް އަލި ކުރައްވާނެ. ގޭމު އަދި ކުޅުނު ކަމުގަ ވީ ނަމަވެސް، ކީރިތި ޤުރުއާނަކީ ވަރަށް ގާތް އެކުވެރިއެއްކަމުގަ ހެދޭނެ، ހަދަން ފުރުސަތު ލިބޭނެ. އެހެން ނޫނީ ބައެއް ފަހަރަށް ހިތަށް އަރާނެ ހުސްވަގުތެއް ލިބޭނެ ކޮންމެސް ކަމެއް ކޮށްލަން. ހިތުގަ އެގޮތަށް ނޫރެއް ނުވަތަ ކީރިތި ޤުރުއާނަށް ލޯބި އުފެދުނީމަ ހުސްވަގުތެއް ލިބޭއިރު ހިތަށް އަރާނީ ޤުރުއާންގެ މަތި. ފޮތް ފެންނާނެ، އާޔަތް ފެންނާނެ، އަކުރު ފެންނާނެ، ހިތަށް އަރާނެ، އެޓްލީސްޓް ޤުރުއާން އެ ފޮތް ހިތަށް އަރާނެ. މިކަހަލަ ބައިވަރު ޓެކްނިކް އެބަހުރި. އެހެންވީމަ އަދި މި ހިސާބު މަޑުކޮށްލާފަ ކުއްޖަކާ ގުޅުނީމަ ވާހަކަ ދައްކާލާނެ މި ކުއްޖާގެ ޚިޔާލުން ހުރި ގޮތެއް ބަލާލަން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ޒާދު. ޒާދު. ޒާދު ކިހިނެއް ހާލު؟ ޝާދު ކިހިނެއް ހާލު؟ ރަނގަޅު. އަލްޙަމްދުލިއްލާހް. ޝާދު ހަދަންވީ ގޮތަކީ ޓީވީގެ އަޑު ކުޑަކުޑަ ތަންކޮޅެއް މަޑުކޮށްލަދޭންވީ. އިނގޭ؟ ޝާދު. ޝާދު ތި ހުރީ ކޮން ހިސާބެއްގަ؟ މާލޭގަތަ ނޫނީ ތަންކޮޅެއް ދުރު ހިސާބެއްގަތަ؟ މާލޭގަ. މާލޭގަ. ޝާދު ޤުރުއާން ކިޔަވަން ކުރާ މަސައްކަތަކީ ކޮބާ؟ ލައްބަ. މަސައްކަތް ކުރަންތަ؟ ކޮން މަސައްކަތެއް ކުރަނީ މިސާލަކަށް؟ ނަމާދު ކޮށްފަ ޤުރުއާން ކިޔަވަނީ. ނަމާދު ކޮށްފަ ޤުރުއާން ކިޔަވަނީ. އަދި ނަމާދު ނިމިގެން ދުޢާ ކުރައްޗޭ، ނަމާދުގަވެސް ޤުރުއާން ކިޔެވުމުގަވެސް ސާބިތުކަން ދެއްވާތޯ. އިނގޭ؟ އެކަމުގަ އަބަދު ލަހައްޓަވާތޯ. އިނގޭ؟ އެ ދުޢާ ކުރައްޗޭ. އެހެން ނޫނީ މި ވާގޮތަކީ ބައެއް ކުދިން ގްރޭޑް 4، 5، 3 މިހެން ހިސާބުގަ މަންމަމެން ކިޔަވާ ދިނީމަ ކިޔަވާނެ، ޤުރުއާން ކިޔަވާ ގެންދިޔާމަ ކިޔަވާނެ. ދެން މިހެން ގޮސް އުޅެމުން އުޅެމުން ގޮސް ކުޑަކޮށް އަމިއްލައަށް މިހެން އުޅެވޭ. ގްރޭޑް 9، 10 ހިސާބަށް ދިޔާމަ ދެން ކުޑަކޮށް އެއާ ދުރުވާނެ. ސްކޫލް ނިމުނީމަ އެއްގޮތަކުން އޭގެ މަތިން ހަނދާން ނުހުންނާނެ. އެއީ އެގޮތަށް ދުޢާ ނުކުރާތީވެ ބައެއް ކުދިންނަށް އެޔަށް ޝައުގު ނުހުންނަނީ. އެހެންމަ ކަމެއް ކުރޭ، ހެޔޮ ކަމެއް ކުރާއިރުގަ އަބަދުވެސް ދުޢާ ކުރަންވާނެ އެކަމުގަ ސާބިތުކަން ދެއްވާތޯ. އިނގޭ؟ ހިނގާ ބުރު ބަލާލަމާ. ދޯ؟ ބުރަށް ތައްޔާރުތަ؟ ބުރު މީގެ އެއްޗަކީ އިނގޭ އިންޝާﷲ. ހިނގާބަލަ ބަލާލަމާ ކޯންޗެއްތޯ އަޅެ ލައްވާލާ. ބުރު ކާރި ކަމަކު ފިސާރި ބާރަށް ބުނަންވާނެ ހުއްޓެހެރޭ އިނގޭ. ބުނޭ. ހުއްޓެހެރޭ ބުނޭ. ހުއްޓޭ. އެހެން ބުނޭ. ކޮބާ؟ ހުއްޓޭ. ހަމަ ޤުރުއާންގެ ވާހަކަ ދައްކަ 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 ހުއްޓާ މި ދިމާވީ ޤުރުއާން ކިޔަވާލަދޭން މި ޖެހުނީ. ހިނގާބަލަ އެންމެ ރީތިކޮށް ކިޔެވޭ ސޫރަތް ނުވަތަ އެންމެ ރީތިކޮށް ކިޔަވާލެވޭ ތަންކޮޅު ހުރިހާ ކުދިންނަށް އަޑު އިއްވާލަމާ. ދޯ؟ އަޢޫޛު ކިޔާފަ، ބިސްމިން ކިޔާފަ ފައްޓާބަ. بسم الله الرحمن الرحيم. أعوذ بالله من الشيطان الرجيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. މާޝާ ﷲ، ހަމަ ވަރަށް ވަރަށް ރީތިކޮށް ޤުރުއާން ކިޔަވާލި. ޤުރުއާންގެ ވާހަކަ ރަމީޒްބެ ވަރަށް ގިނައިން ދައްކަން. ދެން ޤުރުއާން ކިޔެވޭތޯ ނުވަތަ ޤުރުއާންގެ އަހުލުވެރިޔަކަށް ވޭތޯ ވާނެ ދުޢާ ކުރަން. އިނގޭ؟ ކޮންތާކަށް ދަނީ ޤުރުއާން ކިޔަވަން؟ ޤުރުއާން ކުލާހަށް. އެއީ ކޮން ނަމެއް ކިޔާ ޤުރުއާން ކުލާހެއް؟ ލައްބަ. ކޮން ނަމެއް ކިޔާ ޤުރުއާން ކުލާހަކަށް ދަނީ؟ އިނގޭތަ ޤުރުއާން ކުލާހުގެ ނަން؟ ޤުރުއާން. ހަނދާނެއް ނެތްތަ؟ ގޭގަ. ގޭގަ ޤުރުއާން ކިޔަވަނީ ދޯ؟ ވަރަށް ރަނގަޅު އިނގޭ. އެހެންވީމަ ރަމީޒްބެމެންގެ މިއަދު ޕްރޮގްރާމްގަ މި ފުރަތަމަވެސް އަޑުއިވިގެން މި ދިޔައީ ކީރިތި ޤުރުއާންގެ އަޑު. ދެން ރަމީޒްބެ ހަނދާން ކޮށްލަ ދޭނަން. ސަމީ މިސް. ޤުރުއާން މިސްއަކީ ސަމީ މިސް. ސަމީ. މިސް. ސަމީ މިސް ދޯ؟ ސަމީ މިސް މާޝާ ﷲ ވަރަށް ރީތިކޮށް ތިހިރީ ޤުރުއާން ކިޔަވަން ދަސްކޮށްދީފަ. ސަމީ މިސް ކައިރި ބުނާތި އަބަދުވެސް، އަބަދުވެސް ޤުރުއާން ކިޔަވާ ދެއްޗޭ. އިނގޭ؟ ފަހަރެއްގަ މިހެން ފޫހިވާ ގަޑި އަޔަސް ވެސް ޤުރުއާން ކިޔަވާ ދެއްޗޭ. އިނގޭ؟ ނޫނީ ޤުރުއާނުން ކޮންމެސް ސްޓޯރީއެއް ނަމަވެސް، މީ ޔޫސުފް ސޫރަތުން ނަމަވެސް، ކޮންމެސް ބަޤަރާ ސޫރަތުން ނަމަވެސް، ކޮންމެސް ތާކުން ނަމަވެސް، މީތިގަ މިއޮތީ މިހެންނޭ އެކާ ސޫރަތެއްގެ މާނަ ނޫނީ އެ ސްޓޯރީކޮޅު ކިޔާލަދިނަސް ވަރަށް ރަނގަޅުވާނެ. އިނގޭ؟ ބައެއް ދުވަސް ދުވަހު ވާނެ އޭގެ މައުލޫމާތު ވެސް އެގޮތަށް ވެސް ހޯދަން. އިނގޭ؟ އެހެންމަ ޢީދު ދުވަހުގެ އަނެއް ޕްރޮގްރާމަށް ދައުވަތު އަރުވަމުން ރަމީޒްބެ ވަކިވެލާނެ. އިނގޭ؟ އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، އަނެއްކާވެސް މިހިރީ ކުއްޖަކާ ގުޅިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ދިމާވެފަ؟ ވަރަށް ވަރުގަދަހެން ހީވަނީ އަޑުވެސް. ކީކޭ؟ ކޮން ނަމެކޭ ބުނީ؟ ޝަބާން. ސަކަރާތް. ޝަބާން. ޝަފްރާޒް. ޝަބާން. ޝަބާން. އާހާ، ޝަބާސް، ޝަބާން. ޝަބާން ކޮންތާކު ތި ހުރީ ޝަބާން؟ ތިމަރަފުށި. ތިމަރަފުށީގަ؟ ތިމަރަފުއްޓަކީ ހާދަ ދުރޭ ދޯ. ޓީވީން އެބަ ފެނޭތަ ރަމީޒްބެ އަތް ހޫރާތަން؟ ޓާޓާ ކިޔާތަން؟ އެބަ ފެނޭ، މާޝާﷲ. އެހެންމަ ވަރަށް އަވަހަށް ތިހިރީ އިނގޭ. ތިމަރަފުށީގަ ކިހިނެއްތަ ކުދިން އުޅެނީ؟ އެންމެ ބޮޑަށް އެންމެ ގިނައިން ތިމަރަފުށީ ކުދިން ކޮންކަމެއް ކުރަނީ؟ ކުޅެނީ. ހަމަ ކުޅެނީ. ކޮންކަހަލަ ކުޅިވަރެއް ކުޅެނީ؟ ފުޓުބޯޅަތަ، ބައިބަލާތަ، ފަސްއޮށްތަ؟ ވެހިކަލާ އެއްޗިސް ކުޅެނީ. ކީކޭ؟ ފުޓުބޯޅަ ވެހިކަލާ އެއްޗިސް ކުޅެނީ. އަދި އެހާ ސާފެއް ނުވި. އާހާ، ވެހިކަލާ އެއްޗިހި ކުޅެނީ ދޯ؟ ފުޓުބޯޅަ ކުޅޭ ކުދިން އުޅޭތަ ތިރަށުގަ؟ ކޮން ކުއްޖެއް އެންމެ މޮޅީ ތިރަށުން ފުޓުބޯޅަ ކުޅެން؟ އެންމެ މޮޅު ކުއްޖާގެ ނަން ބުނެބަ. ޝަބާން. ކީކޭ؟ ސަޓަޑޭ. ސަޓަޑޭ ކިޔާ ކުއްޖެއް އެންމެ މޮޅީ؟ ސަރުބޭ. ރަމީޒްބެ ހަމަ ކުޑަކުޑަކޮށް ފޯނުގަ ކަމެއް އުޅޭހެން ހީވަނީ. ހިނގާބަލަ ބުރު ބަލާލަމާ ދޯ. އެ ކުއްޖާގެ ވާހަކަ ފަހުން ދައްކާލާނެ އެކަމަކު އިނގޭ. ޝަބާން. ޝަބާން. އޯކޭ. މިހާރު މިވަނީ ބުރު ދައްކާލަން. ދެން ވަރަށް ބާރަށް އެކަމަކު ބުރު ކައިރި ބުނެވާނެ ހުއްޓޭ އެގޮތަށް. ބުނެވާ. ރަމީޒްބެ ބުނީމަ ހުއްޓިއްޖެ. ވަރަށް ބާރަށް ބުނެ ހުއްޓޭ. ހުއްޓޭ. އާ، ރަނގަޅު. ތި ވަރަށް ވާނެ ބުނަން. މިއަދު ހަމަ ރަމީޒްބެ ހީވަނީ ގުރުއާން ދުވަހެއް މީ ދޯ. މާޝާﷲ. އިނގޭތަ އެއްވެސް ސޫރަތެއް ކިޔަވާލަދޭން ވަރަށް ރީތިކޮށް ޤުރުއާން ކިޔަވާލަދޭން؟ އިނގޭތަ؟ ކޮން ސޫރަތެއް ކިޔަވާލާނީ؟ އަލްޙަމްދު ވެސް އޯކޭ، ޤުލް ހުވައްލާހު ވެސް އޯކޭ. ބޭނުން ސޫރަތެއް އެކަމް ވަރަށް ރީތިކޮށް ކިޔަވާލަންވާނެ. ހަ؟ ޤުލް ހުވައްލާހު ކިޔާލާނީ. އޯކޭ. ހިނގާ ފައްޓަމާ ދޯ. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. މާޝާﷲ. ހަމަ ފޯނުގަ ކޮންމެސް ކަމެއް އުޅޭ. ބައެއް އަކުރު ސޮބާދޭ ގޮތަށް ވެގެން ދޯ. އެހެންވީމާ ރަމީޒްބޭ މި އަނެއް އަދި އޮބަތެ އެއްވާހަކަ ބުނެލަން އިނގޭ. އެއީ މިހާރު މިއަދުގެ ޕްރޮގްރާމްގަ ބައިވެރިވީމަ ލިބޭނެ އިނާމެއް އިނގޭ. އެއީ ހަމައެކަނި ބައިވެރިވީމަ ލިބޭ އިނާމެއް. އެ އިނާމު ހޯދަން ހަދަން ޖެހޭނެ ގޮތަކީ، ކޮންމެސް ކުއްޖެއް ކައިރި ބުނާނީ އަންނާށޭ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒަށް. އެއީ އިސްލާމީ މަރުކަޒަށް އިނގޭ. އައިސް ރިސެޕްޝަނުގަ ބުނާނީ ރޯދަ ކުދިންގެ ބައިވެރިވެގެން އިނާމު ހޯދަންށޭ މިއައީ. އޭރުން މިކޮޅުން އިނާމު ހަވާލުކޮށްލާނެ. ކޮންމެ ކުއްޖެއް ފޮނުވާލިޔަސް އިނގޭ. އެކަމު ފޮނުވާލި ކުއްޖާ، އަނެއް ބައިވެރިވި ކުއްޖާގެ ނަމާ އެއްޗެހި ބުނެލަން ޖެހޭނެ. އޭރުން އަންނަ ކުއްޖާ ޖެހޭނެ އެކަމަކު އައިޑީ ކާޑު ހިފައި އަންނަ. އެ ވާހަކަ ބުނެލައްޗޭ އިނގޭ. ބެލެނިވެރިޔާ މި ބުނެދިނީ އަސްލު އިނގޭ. އެހެން އަދިވެސް ހޯދާތި އިނގޭ، އިންޝާﷲ، މާޝާﷲ. އެހެން ރަމީޒުބެ މިވަގުތަށް ވަކިވެލާނަން. ހުރިހާ ކުދިންނަށް، ތިމަރަފުށީގެ ހުރިހާ ކުދިންނަށް ރަމީޒުބޭގެ ފަރާތުން ޢީދު މުބާރަކް ބުނާތި އިނގޭ. އަދި އެކަމު ޢީދެއް ނުވެ އާދޭ އިނގޭ. އެކަމު ހަނދާންކޮށްދޭންވެ މިހެން މި ބުނަނީ. އެންމެ ރަނގަޅުތަ؟ ޝަބާން؟ ރަމީޒުބެ ހީވަނީ ފޯނު ކެނޑިފަހެން ހުރީ. އާދެ، ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތިޔަ ހުރިހާ ކުދިންނަށްޓަކާ ގެނެސްދޭ، އަދި ރާއްޖޭގެ ކޮންމެ ހިސާބެއްގަ ދިރިއުޅުނަސް، އަދި ރާއްޖޭން ބޭރުގަ ދިރިއުޅުން ކަމުގަ ވިޔަސް މިވަގުތު ރާއްޖޭގަ ހުރިއްޔާމު ހަމަ ގުޅާލެވޭނެ މި ނަންބަރަށް. އެއީ މެސެޖް ކޮށްލެވޭނެ. ތިކުދިން ބައިވެރިވުމަށްޓަކާ އެސްއެމްއެސް ކޮށްލާނީ 7924881 ނަންބަރު ފޯނަށް. އޭރުން ރަމީޒުބޭމެން ކޮޅަށް ގެންދާނެ. އެހެންވީމަ ރަމީޒުބޭމެން އަނެއްކާވެސް ހަނދާންކޮށްލަދޭން އެބަޖެހޭ މި އެއްކަލަ ކުރީ ދުވަހަކުސް ބުނީމެއްނު ޢީދު ދުވަހުގެ ކުރިން ވާނެޔޭ މިހާރު މިދާ ޕްރޮގްރާމްތަކުގަ ބައިވެރިވި ހުރިހާ ކުދިން އިނާމު ގެންދާ. އޭގެ ފަހުން ފަހަރެއްގަ އިނާމު ދިނުން ބަންދުވެދާނެ މި ޕްރޮގްރާމްތަކުގެ. ދެން އޮންނާނީ ޢީދު ދުވަހުގެ ޕްރޮގްރާމްގަ ބައިވެރިވާ ކުދިންނަށް ޢީދު ހަދިޔާ ނޫނީ އެގޮތަށް ހަދިޔާ ދިނުން. އިނގޭ؟ އެހެންވީމަ، މި ޕްރޮގްރާމްތަކު ޢީދު ދުވަހާ ހަމަޔަށް އޮންނަ ޕްރޮގްރާމްތަކުގެ ބައިވެރިވާ ހުރިހާ ކުދިން ވެސް ވާނެ ޢީދު ދުވަހުގެ ކުރިން ނުވަތަ ރަމަޟާން މަހުގެ އެންމެ ފަހު ޕްރޮގްރާމްގެ ފަހުން ޢީދު ދުވަހުގެ ކުރިން ވާނެ ހުރިހާ އިނާމެއް ގެންދެވޭތޯ ބަލަން. އިނގޭ؟ އެހެންމަ އެ ވާހަކަ ރަމީޒުބެ ހަނދާން ކޮށްދިނުމުން ދެން އަނެއްކާވެސް ރަމީޒުބެ ދާނީ ކުރީގެ ވާހަކަޔަށް. ކުއްޖަކާ ގުޅާލެވެންދެކަ. އިނގޭ؟ ކުޑަކޮށް ކަންފަތް ރަނގަޅުކޮށްލާ. ކުރީގެ ރަމީޒުބެ ދައްކަމުން ދިޔަ ވާހަކަޔަކީ، ކީރިތި ޤުރުއާނަށް ތިކުދިން ހިތްޖައްސެވުމަށްޓަކާ ކޮންކޮން ކަންތަކެއްތޯ ކުރާނީ. ބައެއްކަހަލަ ކަންތައްތައް ކިޔާލެވިއްޖެ. އެއީ މި ތިކުދިން ދުޢާ ކުރުން. ދެން އެ ފޫހިވީމަވެސް، ފޫހި ވަނިއްޔޭ އަނެއް ގޭމަށް އޮންނަ ޝައުގުވެރިކަން މި PS5 ކުޅެން އިންނައިރުގަ މިއޮން ވާ އުފަލަކާ، މިއޮން ވާ މަޖަލަކާ، އަދި އޮންލައިންކޮށް އެކު ކުދިންނާ އެއްކޮށް މިހެން ގްރޫޕްކޮށް މިހެން ކުޅެން ތިބޭއިރުގަ އަދި މިއޮން ވާ އުފަލެއް ނުވެޔޭ ކީރިތި ޤުރުއާން ކިޔަވާއިރުގަ. ބައެއް ކުދިން ހިތަށް އަރާފާނެ މިހެން. އެއީ ރަމީޒުބެ ކުރިން ބުނިހެން ގޭމުގަ ވެއްޖިޔާމު ތިކުދިންނަށް ހުރިހާ މައުލޫމާތަކާ، ހުރިހާ ކުލަތަކަކާ، އޭގެން ވާން ދެން ތި މިހެން ވީމާ ދެން މިސް ސްޓޭޝަން މިހެން އެ ހުރިހާ އެއްޗެއް ތިކުދިންގެ އަތްމައްޗަށް ސިކުނޑިއަށް ހިތަށް އައިސް އޮތީމަ ވަރަށް ބޮޑަށް އޭގެ ތެރޭ ވަދެވެނިއްޔޭ. އެހެންވީމަ ބެލެނިވެރިންނާ ހުރިހާ ކުދިން ވެސް މަސައްކަތް ކުރަން މި ޖެހެނީ ކީރިތި ޤުރުއާނާ ބެހޭ މައުލޫމާތު ވެސް ކުދިންނާ ހިއްސާކުރުން. އޭގެ ހުރި މޮޅު ވާހަކަ، އޭގެ ހުރި ރީތި ސްޓޯރީތަކުގެ ވާހަކަ، އޭގެ ކިޔެވުމުގެ މުހިއްމު ވާހަކަ، ކިޔެވީމަ ލިބޭ ސަވާބުގެ ވާހަކަ، މިހެން އަދި އެކަމަށް ކުދިން ޝައުގުވެރިކަން އުފެއްދުމަށްޓަކާ އޭގެ އިތުރު އިތުރު ވާހަކަ، އިތުރު އިތުރު ކަންތައްތައް ބެލެނިވެރިން ވެސް ކުރީމަ، ގޭމަށް މިއޮންނަ ޝައުގުވެރިކަމަށްވުރެ ބޮޑަށް މިއަށް ޝައުގުވެރިކަން އޮންނާނެ. އޭރުން އެޔަށްވުރެ ބޮޑު ސަވާބެއް މިއަށް ކީރިތި ޤުރުއާން ކިޔުމާ ލިބޭނެ. މިހާ ހިސާބުން އަނެއްކާވެސް މަޑުކޮށްލާފަ އެހެން ކުއްޖަކާ ވާހަކަ ދައްކާލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރަ ގުޅިފަ؟ އަރުޝް. އަރުޝް. އަރުޝްތަ؟ ލައްބަ. ކިހިނެއް ހާލު އަރުޝް؟ ރަނގަޅު. އަރުޝްގެ އުމުރަކީ ކިހާވަރެއް؟ 9. 9. އަރުޝް އުޅެނީ މާލޭގަތާ، ހުޅުމާލޭގަތާ، ވިލިމާލޭގަތާ، ކޮންތާކު؟ ހުޅުމާލޭގަ. ހުޅުމާލޭގަ. ހުޅުމާލޭގަ އުޅޭ ކުއްޖަކާ ހަމަ ދިމާވާއިރަށް ރަމީޒުބެ އަބަދުވެސް އެންމެ ފުރަތަމަ ހިތަށް އަންނަނީ ކޮން ވާހަކައެއްކަން އިނގޭތަ؟ ނޭނގެ. މާޝާ ﷲ، ހާދަހާ އުފާވެރި ކުދިންތަކެކޭ އެތާނގަ އުޅެނީ. ގުދުރަތީ ރީތި ވައި އެކުދިންނަށް ލިބޭނެޔޭ. ގުދުރަތީ ރީތި ވައި އެކުދިންގެ ހަށިގަނޑަށް އެތެރެކުރުމުގެ ނަސީބު، އެ ނިޢުމަތް އެކުދިންނަށް ލިބިއްޖެ. ދޯ؟ ލައްބަ. ކިތައްވަނަ ފަންގިފިލާގަ ތިއުޅެނީ؟ ކިތައްވަނަ ފްލޯގަ؟ ތާޑް. 16؟ ތާޑް. އަދި ސާފެއް ނުވިޔޭ. ތާޑް ވަނަ ފްލޯ. 14 ދޯ؟ ތާޑް ދޯ؟ ތާޑް. ދިވެހިން ބުނީމޭ ރަމީޒުބެ ނޭނގިގެން ބުނީ. ތާޑޭ ބުނިނަމަ އެނގުނީހޭ ގައިމުވެސް ދޯ؟ ތާޑޭ ބުނީމޭ ނޭނގުނީ އެކަމަކު. އެކަމަކު ވެސް ތިންވަނަ ފަންގިފިލާގަ އުޅޭ އިރުގަ ވެސް ވަރަށް ބައިވަރު ވައި ވަންނަން، ގުދުރަތީ ސާފު ވައި ވަންނަން ފުރުސަތު ލިބޭ ދޯ ގޭތެރެއަށް؟ ކުޑަދޮރު ހުޅުވާލީމަ ވައި ވަދޭތަ ވަރަށް ރީތިކޮށް؟ ލައްބަ. ވަރަށް ގިނަ، ވަރަށް ޑަސްބިން ކުޑަދޮރު ހުރޭ. އެހެންތަ؟ މާޝާﷲ. ކުޑަދޮރުގަ ބޭނުންވެސް ހެޔޮގޮތުގަ ކުރަމާނެ. ކުޑަކޮށް ހުޅުވާލައިގެން އިނދެ. އެގޮތަށް ނޭވާ ދޭތެރެއަކުން ލާ. އިނގޭ؟ އެއީ ވަރަށް މުހިއްމު ކަމެއް. ފުއްޕާމޭ ވެސް ހިތްވެސް ހަށިގަނޑު ތެރެއަށް މިހެން ގޮސް ސާފުވެ ވަނީމަ އެ ލިބޭ އަރާމެއްގެ ވާހަކަ މާ ދައްކާ. ހިނގާބަލަ އަނެއް ބުރު ބަލާލަމާ ދޯ؟ ލައްބަ. އޯކޭ. ވަރަށް ބާރަށް ބުނައްޗޭ ބުރު ކައިރި ހުއްޓޭށޭ އިނގޭ. ލައްބަ. އޮތީ މިހާރު ބުރު ފެންނަ، ފެނޭ ދޯ އަބަ؟ ނުފެނޭ. އަދި ނުފެނޭ. ހުޅުލޭ އެކަމު ހާދަ ކައިރިއޭ. މިހާރު ފެނޭ ދޯ؟ ލައްބަ. ކޯންޗެއްކަބާ ދޯ ދިމާވާނީ. ހިނގާބަލަ ވަރަށް ބާރަށް ބުނެލަން ހުއްޓޭށޭ. ހުއްޓޭ. ބަރާބަރު. ތަސްވީރު. ކޮންކަހަލަ ތަސްވީރެއްބާ ދޯ ފެންނާނީ؟ އަދި އޭގެ ތަސްވީރު ފެންނާނީ ނަންބަރެއް ނަގައިގެން އިނގޭ. ކޮން ނަންބަރެއްބާ ނަގާނީ ދޯ؟ ނަންބަރުތައް ފެނުނީމަ އެތަނުން ކޮންމެސް ނަންބަރެއް ނަގަންވާ. ނެގީމަ އޭގެ ތެރޭގަ އިންނަ ނަންބަރު. އެބައޮތް ގާތްގަނޑަކަށް ކީކޭ ބުނާނީ 12 ނަންބަރު މިތަނުގަ. އެކަކުން ފެށިގެން 12 އާ ހަމަޔަށް. ކީކޭ؟ 11. 11. ހިނގާބަލަ 11 ބަލާލަމާ. 11ގަ މިއޮތީ ކޯންޗެއްބާ؟ ފާރުބުރިއެއް ކަންނޭނގެ ދޯ؟ ގަލެއް ކަންނޭނގެ، ޕޭމަންޓު ގަލެއް ކަންނޭނގެ މީ. ކޯޗެއްބާ މީ؟ ތަސްވީރުން ފެންނަނީ ކޮން އެއްޗެއް ހެއްޔޭ؟ ދުޅަވެފައި ޕޭމަންޓު ގަލަކާ ވައްތަރި ދޯ؟ ވަރަށް ބޮޑަށް އަނިޔާވެގެން ދުޅަވެފަ އޮތީ. ކޯޗަކާ ވައްތަރި؟ ޕާން. ހަމަ ރަނގަޅު، މާޝާﷲ. ރަމީޒް ބޭ ހީކުރީ އެއްކަލަ އަނިޔާވެގެން އެކްސިޑެންޓް އެއްޗިހި ވޭން މަގުމަތީގަ ދޯ؟ މާޝާﷲ. ވަރަށް ރަނގަޅު ޖަވާބު އިނގޭ. ރަމީޒް ބޭ ހީކުރީ އެއްކަލަ މީ އެކްސިޑެންޓް އެއްޗިހި ވީމަ ޕޭމަންޓު ގަލެއް ވެސް ހަމަ އަނިޔާވާނެނު ދޯ؟ އެގޮތަށް އަނިޔާވެގެން ދުޅަވެފައި ޕޭމަންޓު ގަލެއްކަމަށް މިއޮތީ މިހެން ފުއްޕާލާފަ އޮތީމަ. ކިރިޔާނު މި އެނގުނީ ވެސް ދޯ؟ ޕާން ވަރަށް ގިނައިން ކަންތައް. ރަމީޒް ބޭ. ލައްބަ. އަރުޝްގެ ކޮއްކޮ ރަމީޒް ބޭއަށް އެއްޗެއް ފޮނުވާފަ ވައިބަރުން. އަދި ނުލިބޭ. ރަމީޒް ބޭގެ ފޯނަށްތަ ވައިބަރުން ފޮނުވީ؟ ނޫނީ އެއްކަލަ ރަމީޒް ބޭ ކިޔާ ނަންބަރަށްތަ ވައިބަރުން ފޮނުވީ؟ 7924881. އެ ނަންބަރެއްތަ؟ ލައްބަ. އަޅެ ބަލާލާނަމޭ އިނގޭ ރަމީޒް ބޭ މިއަދު ބަލައިނުލަން. އޭތި ފަހަރެއްގަ ރަމީޒް ބޭންނަށް ހީވަނީ މިކޮޅުން ބަލާލާފަ ކަންނޭނގެ އަދި އިންނާނީ އިނގޭ. ލައްބަ. އަދި މިހާރު މިވަނީ ވައިބަ ބަލާނުލެވިގެން. އެކަމު އަދިވެސް ފޮނުވާށޭ ބުނާތި ކޮއްކޮ ކާރި އީދު ތަހުނިޔާޔާ، އީދު ކާޑާ، ހައްޖު ކާޑާ، ރޯދަ ކާޑާ، ފަހު ރޯދަ ކާޑާ، ފަހު ދިހައިގެ ކާޑާ، ލައިލަތުލް ޤަދްރި ކާޑާ، މިހެން ގޮސް ހަމަ އެކި އެކި ވައްތަރު އެއްޗިހި ފޮނުވާށޭ ބުނާމަ އިނގޭ. މާދަމާ އިންޝާﷲ ރަމީޒް ބޭ ހުރިހާ އެއްޗެއް މިހާރު މިވަގުތަށް އައިސް ހުރި ހުރިހާ އެއްޗެއް ދައްކާލެވޭތޯ ބަލާނަން އިނގޭ. އެންމެ ރަނގަޅުތަ؟ ލައްބަ. މާޝާﷲ، ވަރަށް ރަނގަޅު އިނގޭ. ކޮއްކޮ ކާރި ބުނާތި ރަމީޒް ބޭ ބުންޏޭ ވަރަށް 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 އުފާވެއްޖެ ފޮނުވީމަ، ވަރަށް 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 ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ. އިނގޭ ބުނައްޗޭ. ލައްބަ. އެހެންވީމާ ރަމީޒް ބޭމެންގެ އީދު ޕްރޮގްރާމް އޮންނާނީ އަނެއް އީދު ދުވަހުގެ ހެނދުނު އިނގޭ. ހެނދުނުގެ މިހާރު އޮތް ގަޑިއެއް އިނގޭތަ؟ އީދު ނަމާދު ފަށާނެ 7 ގަޑި ބައިގަ އިނގޭ. ފަށައިގެން ގާތްގަނޑަކަށް ދެން 8 ގަޑި ބައި، 8 ގަޑި 15 ހިސާބަށް ނިމޭނެ ކަމަށް ބަލަމާ ދޯ. ބަލާފަ ދެން ހަމަ ގެޔަށް އައިސް އެއްކަލަ ސައިބޯން ތިބޭ ގަޑީގަ 9 ޖަހާއިރު އެވީ އީދު ކުދިން ޕްރޮގްރާމް ފައްޓަން. ރޯދަ ކުދިންނާ ޖެހިގެން އޮތް އީދު ކުދިންގެ ޕްރޮގްރާމް، ރޯދަ ކުދިންގެ ނިމުން އީދު ކުދިން ފައްޓާނެ. 9 ޖަހާއިރު ހުރިހާ ކުދިން ރެޑީވާތި އީދު ދުވަހުގެ ޕްރޮގްރާމަށް. ދެން މާދަމާ ރަމީޒް ބޭ އިންޝާﷲ ތި މިހާރު އައިސް ހުރި ހުރިހާ އެއްޗެއް ދައްކާލެވޭތޯ ބަލާނަން އިނގޭ. ދެން އީދަށް ޚާއްޞަ އެއްޗެއް ވެއްޖާމަ އީދަށް ބާންދާނެ ބައެއް އެއްޗެއް އެބަހުރި އީދުގަ ދައްކާލަން ޖެހޭ އެއްޗެއް ވީމަ މި ޕްރޮގްރާމްގަ އަދި ނުދައްކާ އިނގޭ. އޯކޭތަ؟ ލައްބަ. އެހެންމަ ރަމީޒް ބޭ މިވަގުތަށް ވަކިވެލާނަން. ހުރިހާ ކުދިންނަށް އަދި ޚާއްޞަކޮށް ކޮއްކޮޔަށް ރަމަޟާން ކަރީމް ކިޔާތި އިނގޭ. ލައްބަ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް. އަދި ރަމީޒް ބޭގެ ޕްރޮގްރާމް މިހާރު ގާތްގަނޑަކަށް މެދަކާ ހިސާބަށް މިއޮތީ އާދެވިފަހެން ހީވަނީ. ދެން ކުޑަކޮށް އައިޓަމަކަށް ދިޔުމުގެ ކުރީގަ އަދިވެސް ރަމީޒް ބޭ ބުނެލާނަން ޕްރޮގްރާމާ ބެހޭ ބައެއް މައުލޫމާތުކޮޅު. މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތިޔަ ހުރިހާ ކުދިންނަށްޓަކާ ގެނެސްދޭ ޕްރޮގްރާމެއް، ހުރިހާ ކުޑަކުދިންނަށްޓަކާ، ހުރިހާ ރޯދަ ކުދިންނަށްޓަކާ ގެނެސްދޭ ޕްރޮގްރާމެއް. ތިކުދިންގެ މި ހަވީރުގެ ހިތްގައިމު ވަގުތުކޮޅު ފައިދާހުރި ގޮތަކަށް، އުފާވެރި ގޮތަކަށް، މަޖާ ގޮތަކަށް، ވަރަށް ޢިލްމީ ގޮތަކަށް ތިކުދިންނަށް ހޭދަކޮށްލުމަށްޓަކާ ގެނެސްދޭ ޕްރޮގްރާމެއް. އަދި މީގެ އިތުރުން ތިކުދިންނަށް އެނގޭ އޮތް އެންމެ އުފާވެރި ޚަބަރަކީ، ތިކުދިން މި ޕްރޮގްރާމްގަ ހަމަ ބައިވެރިވާ އިރަށް، ހަމަ ފޯނުން ހަލޯ ނޫނީ އައްސަލާމް ޢަލައިކުމް ހަމަ ގުޅޭ އިރަށް އެއޮތީ އިނާމު ލިބިފަ. އެކަހަލަ ވެސް ވަރަށް ރަނގަޅު އިނާމެއް މި ޕްރޮގްރާމަކީ. އެމަ ހުރިހާ ކުދިން ވެސް ހަމަ ދެން ހަނދާންކޮށްލަދޭން އޮތް ވާހަކަޔަކީ، މިހާރު މި ގެންދަމުންދާ ޕްރޮގްރާމްތަކުގަ ބައިވެރިވާ ހުރިހާ ކުދިން ވެސް އީދު ދުވަހުގެ ޕްރޮގްރާމްގެ ކުރިން ވާނެ ހުރިހާ އިނާމެއް ހޯދަން. އެހެންވީމަ، ކުއްޖަކާ ގުޅިފަ ހުރީމަ ދެން އައިޓަމް އެހެން މަޑުކޮށްލާފަ ކުއްޖާ ވާހަކަ ދައްކާލާނަން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ޒީވާ. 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 ޒީވާ ކިހިނެއް ހާލު؟ ރަނގަޅު. އަލްޙަމްދުލިއްލާހް. ޒީވާ ތިހުރީ ކޮން ތަނެއްގަ؟ މާލޭގަ. މާލޭގަ. ޒީވާގެ އުމުރަކީ؟ 6. 6؟ 6 ދޯ؟ 6 ވީމާ ޒީވާ ބޭނުންވަނީ ބުރު ދައްކާލަންތަ؟ ލައްބަ. ހިނގާ ބުރު ބަލާ، ދެން ދެ ކުދިން ވާހަކަ ދައްކާލަން ދޯ؟ ހިނގާބަލަ ބުރު ބަލާލަމާ. އެކަމް ބުރު ކައިރި ޒީވާ ވަރަށް ބާރަށް ބުނަންޖެހޭނެ ހުއްޓޭ އިނގޭ. ބުނޭ. ހުއްޓޭ. ވަރަށް ރަނގަޅު، މާޝާﷲ. އެހާ ބާރަށް ބުނީމަސް ބުރެއް ނުހުއްޓުނު. އަދި އެއްފަހަރު ބުނޭ ވަރަށް ބާރަށް. ހުއްޓޭ. އެއީ ވީ ގޮތަކީ. މަދަހައެއް ކިޔާދޭން މި ޖެހެނީ. ޒީވާ އިނގޭތަ މަދަހަ ކިޔަން؟ ލައްބަ. މާޝާﷲ. ހިނގާ މަދަހައެއް އަޑު އަހާލަމާ ދޯ. ޒީވާ. ލައްބަ. ހިނގާ ފައްޓަމާ. އިތުރު ރަސޫލާ ފާޅުވި ސޯހަށް އެންމެ ވިދާ އަދި ނޫރުވިމާ. ފެންނަނީ އަލިވި ޒަމާނެއް ދުނިޔެ ފުނިސާ. އާލަމާ އެންމެ މާ ރަޙުމަތުގެ ހިޔާ. މި އަލީ ސާހިބާ ފާޅުވީ ކޮންމެ ރެއެއްގަ ވީ އަލީ. ހާ އުފާ ދެން އިންނަނީ ކީކޭ؟ ކުރިއަށް، ކުރިއަށް، ކުރިއަށް ހަމަ ރަނގަޅު. ހާ އުފާވެރިވި ދައްކައި. ވެރިވި ދެއްކައި. އަނެއްކާވެސް މާގަނޑު. އިތުރު ރަސޫލާ. އިތުރު ރަސޫލާ ފާޅުވި ތޯހަ އެންމެ ވިދާ އަދި ނޫރުވުމާއި ފެންނަނީ އަލިވި ޒަމާނެއް ދުނިޔެ ސާފު ނިޝާ. ޒީވާ ވަރަށް ރީތި ކިޔާލާ އިނގޭ. ރަމީޒް ބެ ހިނދެ ތިނދި ރިޕީޓަށް ލައިފަ ހެ. އެ ބަޓަނަށް ފިތާލައިފަ ތިނދި. ޒީވާ؟ ލައްބަ. ރަމީޒް ބެ ބުނީ ވަރަށް ރީއްޗޭ އަނެއް މަދަހަ ކިޔާލި އިނގޭ. މަދަހަ މުބާރާތެއްގެ ބައިވެރިވިންތަ އެއްވެސް މުބާރާތެއްގަ؟ ނުވަން. ނުވަން އަދި ދޯ؟ ކޮންމެސް ދުވަހަކުން ވާނެ މަދަހަ މުބާރާތެއްގެ ބައިވެރިވާން އިނގޭ. ކުރިން ވީކަށް ގުޅިން. ކުރިން ވީކަށް ގުޅިން ދޯ؟ ދެން އިނާމު ގެންގޮއްސިންތަ މިހާރު؟ ލައްބަ. ބަރާބަރު. އެހެންމަ އިނާމު. ދެން އަޅެ ޒީވާ ބުނެދީބަލަ އިނާމު ހޯދަން ޒީވާ ކުރި ކަންތައް. ކިހިނެއް ހެދާގެން އިނާމު ލިބުނީ؟ ކޮންތާކަށް އައީ؟ އިސްލާމް މަރުކަޒަށް ދިޔައީ. ގޮސް ކީކޭ ބުނީ؟ ރިސެޕްޝަނަށް. ރިސެޕްޝަނަށް. އޮފީހަށް ގޮއްސަ. ހާ. ދެން ކިހިނެއް ހެދީ؟ ލައްބަ. އޮފީހަށް ގޮސް ކިހިނެއް ހެދީ؟ ރޯދަ ކުރުން ޕްރޮގްރާމް. ހާ. އިނާމު ބަލައޭ. ދެން އެކުދިން ދިނީ؟ ލައްބަ. ކޮން ކުއްޖެއް އިނާމު ދިނީ މިކޮޅުން؟ އެ ކުއްޖާގެ ނަން އެބަހުރިތަ ހަނދާން؟ ނޭނގެ. އެ ކުއްޖާގެ ނަން އަހާލަން ވާނެއްނު. ދެން ފަހަރަކުން އަހައްޗޭ އެ ކުއްޖާގެ ނަން އިނގޭ. ކޮން ކުއްޖެއްތޯ މިކޮޅުން އިނާމު ދިނީ؟ ދޯ؟ ރަމީޒު ބެ ނޫޅޭ. ރަމީޒް ބެ ނޫޅޭނެ މިތާނގަ މިގަޑީގަ ނޫނިއްޔަކައެއް. މިގަޑީގަ އިނާމެއް ނޫން ލިބޭނެ އެކަމު ދޯ؟ ކީކޭ؟ ރަމީޒު ބެ ބުނި ރަމީޒު ބެ ފެންނާނެ. އިންޝާﷲ ފެންނާ. ރަމީޒު ބެ މިތާ އުޅެނިކޮށް އައިސިއްޔާ ނެތްގަޑީގަ ތި ދިމާވީ ދޯ؟ ވަރަށް ދެރަކޮށް މިފަހަރު މި ދިމާވީ. ދެން ފަހަރަކުން އަންނަތި ރަމީޒު އުޅޭ ގަޑީގަ އިނގޭ. ލައްބަ. މާޝާﷲ. އެހެންވީމަ ރަމީޒު ބެ މިވަގުތަށް ވަކިވެލާނަން. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް ކިޔާލަދޭތި އިނގޭ. އީދު ކާޑު މިހާރު ހަދާފިންތަ އީދު ކާޑު؟ ހަދާނަން. ހަދާލާފަ ދޯ؟ ހަދާލާފަ އެއްކަލަ ނަންބަރަށް އަނެއް މެސެޖް ކޮށްލައްޗޭ، ވައިބަރ ކޮށްލައްޗޭ އިނގޭ. ކޮށްލާނީ 7924881 ނަންބަރު ފޯނުގެ ވައިބަރެއް ފޮނުވާލާތި އިނގޭ. އޭރުން އީދު ދުހުގެ ހުރިހާ އެއްޗެއް ރަމީޒުބެ އީދު ދުހު ދައްކާލާނަން އިނގޭ. ލައްބަ. އޯކޭ. އެހެން މިވަގުތަށް ވަކިވެލާނަމޭ އިނގޭ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އަދި ނުގުޅޭ. އެހެންމަ ހިނގާ ކުއްޖަކާ ގުޅެންދެން އަނެއްކާވެސް ޕްރޮގްރާމްގެ ވާހަކަ. ރަމީޒު ކުރިން ދައްކަމުން ދިޔަ ވާހަކަ ވަރަށް ފޯރިޔާއެކީ ދައްކަން ބޭނުންވާ ވާހަކަ. އެކަމަކު ހަމަ ކުދިން މާޝާﷲ ރަމީޒުބެޔާ މި ވާހަކަ ދައްކާލަން ވެގެން އުޅޭތީވެކަން ހީވަނީ. މާ ގިނަ މިއަދު ކުދިންނާ ގުޅޭ. ހިނގާބަލަ އަނެއްކާ އެ ވާހަކަ ދައްކާލަމާ ދޯ. ގުރުއާން ކިޔަވާ ހިތް ނުވީމަ ދެން ކިހިނެއްތޯ ހަދާނެ؟ މަންމަ ބުނީމޭސް ދެން ނޫނީ ދައްތަ ބުނީމޭސް ބައްޕަ ބުނީމޭސް ހަމަ ކުޑަކޮށް ފޫހިވަނީއޭ. ހަމަ ދެން ގޭމު މަތިންނޭ ހިތަށް އަރަނީ. ގޭމުގަ ދެން ވާ މަޖާ ކަންތައް ގުރުއާނުގަ ނުވޭ. ދެން ކިހިނެއްހޭ ގުރުއާނަށް ޝައުގުވެރިކަން ހުންނާނެ، ގުރުއާން ކިޔަވާ ހިތްވާނެ ދޯ؟ އެހެންވީމަ ރަމީޒުބެ ބެލެނިވެރިން ކައިރީގަސް ބުނެލަން އޮތީ ޤުރުއާނުގެ ވާހަކަ، އޭގެ މޮޅު ވާހަކަ، އޭގަ ހުރި އެކި އެކި އަނެއް ވާހަކަތައް، ސްޓޯރީތައް، ބެޑްޓައިމް ސްޓޯރީގެ ގޮތުގަ ރަމީޒުބެ މި ކިޔާ ގޮތަށް ނަމަ، ނިދަން އޮށޯންނަމުން މި ކިޔާދޭ ވާހަކައިގެ ތެރޭގަވެސް މީގެ ވާހަކަތައް ކިޔާދިނުމާ، އޭގެ މޮޅު ވާހަކަ ދެއްކުމާ، އެކުއްޖާއަށް އޭރުން އެނގޭނެޔޭ ޤުރުއާނަކީ ކޯއްޗެއްކަން. ގޭމާ ދޭތެރޭ އެކުދިން އެހާ ބޮޑު ޝައުގުވެރިކަމެއް އެ ހުންނަނީ، ގޭމު އެކުދިންގެ އަތްމައްޗަށް އަރާފަ ހުންނަނީ. އޭގަ އުޅޭ ކުދިންނާ، ކެރެކްޓަރތަކާ، ކުލަތަކާ، ބޮންތަކާ، ބަޑިތަކާ، ހުރިހާ އެއްޗެއްގެ ނަމާ، އޭގެ ހުރިހާ އެއްޗެއް ކަމާ ބެހޭ ހުރިހާ ހަމަ 100 ޓު 0، 0 ޓު 100 ހުރިހާ މައުލޫމާތެއް ކުދިންނަށް އެނގޭ. އެހެން ވަރަށް ޝައުގުވެރިވާނެ. އެހެންމަ ކުދިން ޝައުގުވެރިވުމަށް ޖެއްސުމަށްޓަކާ އެންމެ ފުރަތަމަ ބެލެނިވެރިންނަށް އެ ޤުރުއާންގެ ވާހަކަ ކުދިންނާ ހިއްސާކޮށް، ނިދަން އޮށޯންނަ ރޭގެ ތެރޭ ހުރި ބައެއްކަހަލަ ސްޓޯރީތައް ކިޔާދީ، ވާހަކަތައް ކިޔާދީ، އޭގެ ހުރި މޮޅު ވާހަކަ ދައްކާ، މިހެން މިހެން ގޮސް އެކުދިން އެ ޝައުގުވެރިކަން އުފެދިދާނެ. ހަމަ ޓަސްދާފަ ހުރެފަ ގުރުއާން ކިޔަވާށޭ ބުނީމަ ރަމީޒުބެ ވެސް އުނދަގޫވާނެ ގުރުއާން ކިޔަވަން. އެއީ ވާގޮތަކީ. ހިނގާބަލަ ކުއްޖަކާ ގުޅިފަ ހުރީމަ ކުއްޖާ ވާހަކަ ދައްކާލަމާ ދޯ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ޝުހޫމް. ޝުހޫމް. އެހެންތަ؟ ލައްބަ. ޝުހޫމް ކިހިނެއް ހާލު؟ ރަނގަޅު. އަލްޙަމްދުލިއްލާހް. ޝުހޫމް ތި ހުރީ ކޮން ތަނެއްގަ؟ ޝަވިޔަނި ކަނޑި ތީމުގަ. ޝަވިޔަނި ކަނޑި ތީމު. ކަނޑީގެ ތީމުތަ ދޯ ތީ؟ އެހެންތަ ކިޔަނީ؟ ނޫން. ނޫން. ހަމަ ކަނޑި ތީމު، ކަނޑީގެ ތީމެއް ނޫން ދޯ؟ އެހެނެއް ނޫންތަ؟ ލައްބަ. އެހެން ވަނީ ދޯ. ރަމީޒުބެ ހީކުރީ ކަނޑީގެ ތީމު ކަމަށް. ކަނޑި ތީމަކީ ވަރަށް ރީތި ތަނެއް ރަމީޒުބެ އެނގިފަ އޮތްގޮތުން އިނގޭ. ވަރަށް ރީތި ބޮޑު ތުނޑިއެއް އޮންނާނެ، މޫދު ވަރަށް ހުދުވާނެ، ހުދޭ މިބުނީ ސާފުވާނެ، ބިއްލޫރިވާނެ. އެއީ ރަނގަޅު ވާހަކައެއްތަ ހަމަ؟ ވަރަށް ގިނަ ކުދިން ރަމީޒުބެ ކައިރި ދައްކާ ވާހަކައެއް އެއީ. ރަނގަޅު ވާހަކައެއްތަ އަޅެ؟ ވަރަށް ރީތި. ވަރަށް ރީތި. އަޅެ ކަނޑިތީމުގެ ރީތި މަންޒަރެއް އިނގޭ. މާދަމާގެ ޕްރޮގްރާމްގަ ރަމީޒުބެމެން ދައްކާލަން ވެގެން ކަނޑިތީމުގެ ރީތި މަންޒަރެއް އަޅެ ވައިބަރ ކޮށްލަ ދީބަލަ އެއްކަލަ ނަންބަރަށް. 7924881 ނަންބަރު މި ފޯނުގެ ވައިބަރަށް ކަނޑިތީމުގެ މިވަގުތު އޮތް އެންމެ ރީތި މަންޒަރު. މިސާލަކަށް އެ މަގެއް ކަމަށް ވެސް ވެދާނެ. ވަރަށް ރީތިކޮށް ކުނިކަހާލާ ސާފުކޮށްލާފައި. ނޫނީ ބީޗް ވެސް ވަރަށް ރީތިކޮށް ކުނިކަހާލާ ސާފުކޮށްލާފައި. ނޫނީ މޫދުގެ ރީތި ކޮންމެސް މަންޒަރެއް. ކަނޑިތީމަށް މީހުން ދާހިތްވާ ކަހަލަ ރީތި މަންޒަރެއް މާދަމާ ވާނެ ފޮނުވާދޭން. ރަމީޒުބެ ޕްރޮގްރާމްގަ ދައްކާލާނެ އޭރުން އެ މަންޒަރު. އިނގޭ؟ އެންމެ ރަނގަޅުތަ؟ ވަރަށް ބޮޑަށް މަސައްކަތެއް މި ހަވާލުކުރީ. ކޮންމެސް ކޮންމެސް އެކަން ކުރާތި. އެހެންވެ ރަމީޒުބެ އަނެއް ޕްރޮގްރާމް ހުރެފަވެސް ގުޅާނަމޭ އިނގޭ މިކަންތައް ނުވެއްޖިއްޔާ. ކޮބާ އެއްކަލަ ފޮޓޯ އަދިވެސް ނާދޭ ކިޔާފަ ދޯ؟ ހިނގާ ބުރު ބަލާލަމާ ދޯ. އެހެން ވަރަށް ބުރަ މަސައްކަތެއް މި ހަވާލުކުރީ މާދަމާ އިނގޭ. ލައްބަ. ބުރު. ވަރަށް ބާރަށް ބުނާތި ބުރު ކައިރި ހުއްޓޭށޭ، އެހެންނޫނީ ބުރެއް ނުހުއްޓިދާނެ. ބުނެ ހުއްޓޭށޭ. ހުއްޓޭ. ހުއްޓިއްޖެ. ކުއިޒެއް މި ފަހަރު މަތި. މިއަދު ވަރަށް ގިނަ ކަންތައްތައް ދިމާވޭ އެކި ފަހަރު ދޯ. ހިނގާބަލަ ކުއިޒް އަދި އޮންނައިރުގަ އަންނާނެ އަދި ނަންބަރުތަކެއް އިނގޭ. އެ ނަންބަރުތަކުން ކޮންމެސް ނަންބަރެއް ނެގީމަ ދެން އަދި ކުއިޒް މި އަންނަނީ. އޭގެ ތެރޭ އޮވެދާނެ ލިޔެފަ އޮންނަ ކުއިޒެއް ވެސް ނޫނީ ކޮންމެސް މަންޒަރެއްގެ ކަހަލަ ގޮތަކަށް ވެސް އޮވެދާނެ. އަޅެ ހިނގާބަލަ ބަލާލަން ކޯޗަކާތޯ ދިމާވަނީ. ދޯ؟ ލައްބަ. ކޮންމެސް ނަންބަރެއް ނަގާބަލަ މިތަނުން. ނުފެނޭ. އަދި ނުފެނޭ ދޯ؟ ކަނޑިތީމު ތަންކޮޅެއް ދުރުވީމަހެން ހީވަނީ. މިހާރު ފެނޭތޯ ބާ؟ ލައްބަ. ކޮންމެސް ނަންބަރެއް ނަގާ އޮވެން 8ކާ ހަމައަށް އެކަކުން ފެށިގެން. ކޮން ނަންބަރެއް ނަގާނީ؟ 7. 7. މިއޮތީ ވަރަށް އެހެން ކަހަލަ ވާހަކައެއް. ހާރު ކާނީ ކޮން އިރަކު ހެއްޔޭ؟ މެންދުރު ހެއްޔޭ؟ ފަތިސްވުމުގެ ކުރިން ހެއްޔޭ؟ ފަތިސް ވީމަ ހެއްޔޭ؟ ފަތިސް ވުމުގެ ކުރިން. ފަތިސްވުމުގެ ކުރިން. އަޅެ ހިނގާބަލަ ރަނގަޅުތަ ބާ؟ އާ، ރަނގަޅު، ވަރަށް ބޮޑަށް ދިއްލިލާ. މި ބައެއް ކުދިން ބުނޭ އެކަމު ކުޑަކުދިން ހަވީރު މިހެން ދިމާވީމަ ކޮންއިރަކުހޭ ހާރު ކައީ އެންމެ ފަހުން ބުނީ ބުނާނެ މެންދުރު އެކެއީ. ރަމީޒުބެ ހީކުރީ މެންދުރުވެސް ހާރު ކެވޭ ކަމަށް. މެންދުރު ކާނެތަ ހާރު؟ އަޅުގަނޑު ކޮން މެންދުރަކު. އެހެންވީމަ ކަން ޔަގީން. އެހެންވީމަ ކޮންއިރަކު ހާރު ކަނީ އާއްމުކޮށް ގަޑިން ގާތްގަނޑަކަށް ކިހާ އިރަކު؟ 4 ޖެހީމަ. 4 ޖެހީމަ ދޯ؟ އޭރު ގާތްގަނޑަކަށް މާނެ ފަތިސް ނަމާދު ގޮވަން ކިހާ ވަގުތެއް އޮންނާނެ؟ 4 ގަޑި 45ގަ ގޮވަނީ. 45ގަ ކަނޑިތީމަ ގޮވަނީ ދޯ؟ މާލެ ގޮވާ 41 ހިސާބުގަ އިނގޭ؟ އެހެންވީމަ ކަނޑިތީމަ ތަންކޮޅެއް ލަހުންނޭ ތި އަނެއް އިރުވެސް އޮއްސޭނީ އެހެންވީމަ ދޯ؟ ރަމީޒްބެ ރޯދަ ވިއްލާ ނިމޭ ފަހުން ކަންނޭ ތިކޮޅުން ބަންގި ގޮވާނީ ދޯ؟ 16ގަ. އެހެން ވަނީ ދޯ؟ 16ގަ ރަމީޒްބެ ހުންނަ 13 ހިސާބުގަ ގޮވައޭ. އެހެންވީމަ މި ކަނޑިތީމުގެ ވަރަށް ރީތި މަންޒަރެއް މާދަމާ ޓީވީން ދައްކާލަން ލިބޭނެ ކަމަށް ރަމީޒްބެ ވަރަށް އުއްމީދު ކުރަން އޮބަ އިނގޭ. ލައްބަ. އިންޝާﷲ. އެހެންވީމަ ވާނެ ކަނޑިތީމަށް ކުދިން ދާހިތްވާލެއް ވަރު ކޮށްލަން މިފަހަރު އިނގޭ. ރަމީޒްބެ ޕްރޮގްރާމް ހުއްޓާލާ ކަނޑިތީމަށް ދާވަރު ކޮށްލަން ވާނެ މިފަހަރު. އެހާ ރީތި މީހުން ދާހިތްވާ ކަހަލަ މަންޒަރެއް ވާނެ ފޮނުވާލަން. އިންޝާﷲ. އާ، ވަރަށް ރަނގަޅު އިނގޭ. ދެން ކަނޑިތީމުގަ ތިބޭނެ ރަމީޒްބޭގެ ވަރަށް ގާތް ކުދިން. އެ ކުދިންނަށް ޖެހޭނެ ރަމީޒްބޭގެ ފަރާތުން ސަލާމް ބުނަން. ކުރީ ދުވަހެއްގަސް ކަނޑިތީމު ކުއްޖަކާ ދިމާވެގެން ރަމީޒްބޭ ބުނީމޭ އެ ވާހަކަ ނޭނގެ ސަލާމް ބުނި ކަމެއް. އިނގޭ؟ ރަމީޒްބޭގެ މަންމަގެ އެންމެ ގާތް އެކުވެރިޔާ އުޅޭނީ ތިރަށުގަ ރަސިއްތަ ރަމީޒްބޭމެން ކިޔަނީ، ރަޝީދާ ކިޔާނީ. އިނގޭ؟ އުޅޭނެ ޖަމާލަކާ، ކަމާލަކާ، އަކުމަލަކާ މިހެން ގޮސް ހުރިހާ މާލްތަކެއް އުޅޭނެ. އިނގޭ؟ އިނގޭތަ؟ މާމަ. މާމަ؟ ރަޝީދާއަކީ މާމަތަ؟ ރަސިއްތަ ރަމީޒްބޭ ކިޔާ ރަސިއްތަ އަދި ވެދާނެ އެހެން ރަޝީދާއިން އުޅެނީ ކަމަށް ތިރަށުގަ. އެކަމަކު ޖަމާލުގެ މަންމަ އެނގޭ ކާކުކަން އެނގޭތަ؟ ލައްބަ. އެއީ މާމަ. މާޝާﷲ، ތި ވާހަކަ ދޯ ކުރިން ބުނިނަމަ ކިހާ ރަނގަޅު، ކިހާ އުފާވިސް. މާ ލަހުންނޭ ތި ވާހަކަ ތި ބުނީ. އެހެންވީމަ ވަރަށް ވަރަށް އަދި މާ ބޮޑަށް އުފާވެއްޖެ ދިމާވީމަ އިނގޭ. ރަމީޒްބޭ މަންމަގެ އެންމެ ބެސްޓް ފްރެންޑުގެ މާމަ ދަރިއަކާ މިހިރީ ދިމާވެފަ ދޯ. މާޝާﷲ. އެހެންވީމަ ވަރަށް ވަރަށް ރަމީޒްބޭ މަންމަގެ ފަރާތުންނާ ރަމީޒްބޭގެ އާއިލާ ހުރިހާ ކުދިންގެ ފަރާތުން ވާނެ މާމަޔަށް ސަލާމް ބުނަން އިނގޭ. ލައްބަ. މާޝާﷲ. އެހެންވީމަ މާދަމާ ކޮންމެސް ފޮނުވާތި ފޮޓޯ އިނގޭ ކަނޑިތީމުގެ. އިރާދަކުރެއްވިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ރަމީޒްބޭ ވަކިވެލާނަން. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް އިނގޭ. ލައްބަ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މާޝާﷲ. ރަމީޒްބޭ އައިޓަމަކަށް ދާންވެގެން ތަންކޮޅެއް ކުރިން އުޅުނީ. އެކަމަކު މާ ރަނގަޅު ރައްޓެއްސަކާ މި ދިމާވީ މިފަހަރު ދޯ. އެހެންވީމަ ކުޑަކޮށް މި ވާހަކަ ދައްކާލެވުނީ ކުޑަކޮށް. އެހެންވީމަ މިހާރު ދެން ރަމީޒްބޭ އައިޓަމަކަށް އެނބުރިލާނެ. އެކަމަކު އޭ ކުރީގަ އަދިވެސް އެއްފަހަރު މި މެސެޖް ކޮށްލާނެ ގޮތް ހަނދާންކޮށްދޭނަން އިނގޭ. މެސެޖް ކޮށްލާނެ ގޮތާ ދެން ތިކުދިން ދެންމެގަ މި ބުނިހެން ރަށުގެ ރީތި މަންޒަރެއް، ރަށުގަ ވީ މޮޅު ކަމެއް ފޮޓޯއެއް ވެސް ފޮނުވާލަންޏާ ވެސް ހަމަ މި ނަންބަރެއް، ހަމަ އެ ނަންބަރެއް މި ދެ ކަމަކަށް ވެސް. އެއީ ވައިބަރ ބޭނުން ކުރާނީ ފޮޓޯ ކަހަލަ އެއްޗެއް ފޮނުވާލަން. ތިކުދިން ޕްރޮގްރާމްގަ ބައިވެރިވާން ހަމަ މި ނަންބަރު ބޭނުން ކުރާނީ، އެސްއެމްއެސް ކޮށްލާނީ ތިކުދިންގެ ނަމާ އުމުރު ޖަހާފަ. ދެ ކަމަށް ވެސް އޮތީ އެންމެ ނަންބަރެއް. އެއީ 7924881 ނަންބަރު ފޯނަށް. އޭގެ ވައިބަރ ބޭނުން ކޮށްލާނީ ތިކުދިން ފޮޓޯ ފޮނުވާލަން، އެސްއެމްއެސް ކޮށްލާނީ ޕްރޮގްރާމް ބައިވެރިވާން. ކިހާ ފަސޭހަ އެންމެ ނަންބަރެއް އޮތީމަ ދޯ. އެހެންވީމަ މިހާ ހިސާބުން ތިކުދިންނަށް މި މަސައްކަތް ހަވާލުކޮށްފަ ރަމީޒްބޭ މި އެނބުރިލަނީ ވަރަށް ރީތި ކުޑަކުޑަ އައިޓަމަކާގެން. Amazing creation of Allah, with a long, long neck and long, long legs, spots all around. Subhanallah. Eats lots of leaves from high, high trees. Do you know what it is? It's a giraffe. Another amazing creation of Allah. Another amazing creation of Allah. They'll beat you in a race. Just watch how fast they run. Look, there's one now. Subhanallah. Giraffes love to play and poke out their tongues. Aren't they funny? އަދި އަނެއްކާވެސް ޕްރޮގްރާމް ބަލަމުން ގެންދާ ހުރިހާ ކުދިންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ކިޔަން. ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތިޔަ ހުރިހާ ކުދިންނަށްޓަކާ ގެނެސްދޭ ޕްރޮގްރާމެއް. ތިޔަ ހުރިހާ ކުދިން ވެސް މި ވަގުތުކޮޅު، ކުރިން އަބަދުވެސް ރަމީޒްބެ ބުނާ ގޮތަށް، ހަވީރުގެ މި ވަގުތުކޮޅު ތިކުދިންނަށް ވަރަށް އުފާވެރިކޮށް، މަޖާކޮށް، ޢިލްމީކޮށް ގެނެސްދިނުމަށްޓަކާ، ބޭކާރު ނުވުމަށްޓަކާ، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ގެނެސްދޭ ޕްރޮގްރާމެއް. މީ ރޯދަ ކުދިންގެ ޕްރޮގްރާމް މި ކިޔަނީ ރޯދަ މަހަށް ޚާއްޞަކޮށްގެން މި ޕްރޮގްރާމް ގެނެވޭތީވެ. ދެން މި ޕްރޮގްރާމްގެ ނިމުން މި އޮންނަނީ އީދު ދުހު. ނިމުމުގަ މި ވާގޮތަކީ ނަންވެސް މި އޮންނަނީ ކުޑަކުޑަކޮށް ބަދަލުވެފަ، ރޯދަ ކުދިން މި ބަދަލު ވަނީ އީދު ކުދިންނަށް. އެއީ ރޯދަ ކުދިންގެ ނިމުން އީދު ކުދިން މި އަންނަނީ. އެއީ ކީއްވެގެންކަން އިނގޭތަ؟ އެއީ ރޯދައިގެ ނިމުން މި ފާހަގަކުރަނީ އީދު ދުހު. އެހެންމަ ރޯދަ ކުދިންގެ ޕްރޮގްރާމުގެ ނިމުން ވެސް ފާހަގަކުރަން ޖެހެނީ އީދު ދުހު. އެހެންވީމަ، އެހެންމަ އީދު ދުހުގަ ހެނދުނު 9 ޖަހާއިރު ރަމީޒްބެ މި ޕްރޮގްރާމް ފަށާނެ. އެހެންވީމަ ނަން ނޯޓު ކުރޭ ކަމަކު ފަށާނެ ހަމަ އީދު ނަމާދުން އަންނަ ގޮތަށް. ވަކި ގަޑިއެއްގެ ހިސާބަކުން ނޫން، ހަމަ އީދު ނަމާދު ނިންމާލާ ގޮތަށް ނަން ނޯޓު ކުރަން ފަށާނެ. ހަމަ ހުރިހާ ކުދިން ވެސް އީދު ނަމާދު ހަމަ ނިމޭ ގޮތަށް އަވަހަށް ފޯނުން އެހެން ނަން ނޯޓު ކޮށްލާ. ކުއްޖަކާ ގުޅިފަ ހުރީމަ ރަމީޒާ ވާހަކަ ދައްކާލާނަން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ޝައުދާ. ޝައުދާ. ޝައުދާތަ؟ ޝައުދާން. ޝައުދާން ކިހިނެއް ހާލު؟ ކުޑަ ކުޑަކޮށް ފޯނު ކަމެއް އުޅޭހެން ހީވޭ އެބަ އިނގޭ. ޝައުދާން ހާލު ކިހިނެއް؟ ހާލު ކިހިނެއް ރަމީޒްބެ ބުނީ؟ ޝައުދާން؟ ޝައުދާން؟ ރަމީޒްބެ ހީވަނީ ފޯނު ކަމެއް އުޅޭ. އަދި އެއްފަހަރު ގުޅޭތޯ ބަލާލަން ރަމީޒްބެ ކުޑަކޮށް ވާހަކަ ދައްކާލާފަ އިނގޭ. ރަމީޒްބެ ކުރިން ދައްކަމުން ދިޔަ ވާހަކައިގަ މި ވާ ގޮތަކީ، ކީރިތި ޤުރުއާނަށް ކުދިން ހިތް ޖެއްސެވުމަށްޓަކާ ބެލެނިވެރިން ވެސް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ޖެހެޔޭ. އަދި ކުރެވިދާނެ ބައެއް ކަހަލަ މަސައްކަތްތަކާ ނުވަތަ ވަރަށް ކުޑަކުޑަ ކަންތައްތަކާ ބެހޭ ގޮތުން ރަމީޒްބެ މި ވާހަކަ ދައްކާލަނީ. ރަމީޒްބެއަކީ މިކަމުގެ ޢިލްމުވެރިއެއް ނޫން. އެހެން ނަމަވެސް ވަރަށް ގިނަ ކުދިންނާ މިހެން މުޢާމަލާތްކޮށް، ވަރަށް ގިނަ ބެލެނިވެރިންނާ މިކަހަލަ ވާހަކަ ހިއްސާ ކުރެވިފަ ހުރީމަ، އެ ކުދިންގެ ވާހަކަޔާ އެ ބެލެނިވެރިންގެ ޚިޔާލާ އަދި ބައެއް މިކަމުގެ ޢިލްމުވެރިން ހިއްސާ ކޮށްލާފަ ހުންނަ ބައެއް ކަހަލަ ވާހަކަ ތިކުދިންނާ މި ހިއްސާ ކޮށްލަނީ. ކުއްޖަކާ ގުޅިފަ މިހިރީ. އެހެންވީމަ އަނެއްކާވެސް މި ވާހަކަ ބާއްވަން މި ޖެހުނީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮބާ ދެންމެގެ ފޯނު ކިހިނެއް ވީ؟ ރޭންޖު ދިޔަ. ރޭންޖު ދިޔަ. އަދިވެސް މި ހަމަ ރޭންޖު ދަނީއޭ ދޯ. އެކަމަކު ރަމީޒްބެމެން ކުޑައިރުގަ، ކުޑައިރޭ މި ކިޔަނީ ތަންކޮޅެއް ކުރީގަ މި ޖީއެސްއެމް ބަދަލުވާން އުޅުނު އިރުގަ ބުންޏޭ ދެނެއް ރޭންޖެއްގެ މައްސަލައެއް ނުޖެހޭނެ. އަދިވެސް ހަމަ އެ މައްސަލަ ޖެހެނީއޭ ދޯ މި. ވަރަށް ދެރަކޮށްނޭ މި ދިމާވަނީ. ކިހާ ހިސާބަކު ތި ހުރީ؟ މާލެ. މާލޭގަ. މާލޭގަ ވެއްޖިއްޔާ ވަރަށް ކައިރި. ޓީވީ ފެނޭތަ؟ ލައްބަ. ބަރާބަރު. މާޝާﷲ. އެހެންވީމަ، އަނެއް އުމުރު ކިހާވަރެއް ޝައުދާންގެ؟ 5. 5. އެހެންވީމާ، ހިނގާބަލަ ފުރަތަމައިނުން ބުރު ދައްކާލާނެ، ބުރު ދައްކާލާފަ އޭގެ ނިމިގެން އަދި އޮބެ ވަރަށް ކުޑަކުޑަ ވާހަކައެއް. އިނގޭ؟ އެންމެ ރަނގަޅުތަ؟ ބުރު ކައިރި ވަރަށް ބާރަށް ބުނަން ޖެހޭނެ. ހުއްޓޭ! އޭރުން އޭތި ހުއްޓޭނެ. އިނގޭ؟ ހިނގާ ބުރު ބަލާލަމާ ދޯ. ވަރަށް ބާރަށް ބުނާތި ހުއްޓޭނެ އިނގޭ. ބުނޭ. ހުއްޓޭ. ބަރާބަރު. މާޝާﷲ. ކިހާ އަވަސް ދޯ ހުއްޓުންދެއް ބާރަށް ބުނީމަ. މިހާރު އަޑު ގައިމުވެސް މި އަޑުވެސް ޓްރޭނިން ވަމުންނޭ މިދަނީ. ވޮއިސް ޓްރޭނިން އެއްކޮށް މިދަނީ އިނގޭ ބައެއް ފަހަރަށް. ދެން އަދި އަންނާނެ ނަންބަރުތަކެއް. މިހާރު ހުއްޓިއްޖެ. ދެން މިހާރު ފެންނާނެ އިރުކޮޅަކު ނަންބަރުތަކެއް އިނގޭ. ނަންބަރުތައް ފެނުނީމަ، ނަންބަރުތަކުން ކޮންމެސް ނަންބަރެއް ނަގާނެ. ދެން އޭގެ ތެރޭ އޮވެދާނެ ކޮންމެސް ކަހަލަ ގަވާއިދަކާ ބެހޭ އެއްޗެއް. ހިނގާ ބަލާލަމާ ނަންބަރުތައް ދޯ. ފެނޭތޯ ބަ އެކަކުން އަށަކަށް ހުރި ނަންބަރުތަކެއް؟ ދެބަރިއަށް އަތުރާލާފަ ހުރި. އަދި ނުފެނޭ. މިހާރު ފެނޭތަ؟ މާލެއަކު ހާދަ ކައިރިވާނެ މާލެއިން އެކަމު ފެންނައިރު ދޯ. ތަންކޮޅެއް އަކުރުތައް ވެސް ބޮޑުކޮށް ފެންނާނެ. މިހާރު ފެނޭތަ؟ ލައްބަ. ކޮން ނަންބަރެއް ނަގާނީ މިތަނުން؟ ކޮންމެ ރީތި؟ އެކެއް. އަޅެ ހިނގާބަލަ އެކެއް ގޯތީ ކޯޗެއްތޯ ބަލާލަ. މިއޮތީ ކޮންމެސް ނިޝާނެއް ގައިމުވެސް ދޯ. ކޮންމެސް ކަމެއް މީގެން އޮބަ ބުނޭ. ކީކޭބާ މީގެން މި ބުނަނީ ދޯ؟ ނުފެނޭ. އަދި ނުފެނޭ. މިހާރު އެކަމު ފެންނަމަ. ފެނޭ ދޯ؟ ޔެސް. ކޮން ކަމެއްބާ މީގަ މި މަނާވަނީ؟ ގައިމުވެސް މަނާ ކަމެއް އޮބަ އިންކަން އިނގޭ މީގެ. އިނގޭ؟ ކީއްބާ މި ކުރަނީ؟ ނޭގެ. އެ؟ ނޭގެ. އަޅެ ވިސްނާލަބަލަ މީ ކުޅުޖެހީމަ ވާގޮތެއް ކަންނޭނގެ މީ. ލައްބަ. އެހެން ކަންނޭނގެ. އަޅެ ހިނގާބަލަ ބަލާލަމާ. ކުޅުޖެހީމަ ވާ ގޮތެއް މީ ދޯ؟ ކުޅުޖެހުން މަނާ. ރަނގަޅު. އެހެންވީމަ ތިހިރީ ރަނގަޅަށް ދިމާވެފަ އިނގޭ ހަމަ. މިހާރު ކުޅުގެ ވާހަކަ ވަރަށް ބޮޑަށް ރަމީޒްބެ މި ހާލަތުގަ ވަރަށް ބޮޑަށް ދައްކަންޖެހޭ. ބައެއް ކުދިން ހަމަ މަގުމަތިން ދާ ޗުސް ޖަހާލަފާނެ ދޯ. އަނެއްބައި ކުދިން ހަމަ ޖަހާލަފާނެ. އަނެއްބައި ކުދިން ހަމަ އެހެންވެސް ޖަހާލަފާނެ. އެހެންމަ ކުޅު މަގުމައްޗަށް ޖަހާނެތަ ކުދިން؟ ނޯ. ނޯ. އެހެންވީމާ، ކުޅު މަގުމައްޗަށް ނުޖަހާނެ. އެއީ ވަރަށް ބަލި ގިނަ ކަމެއް. ވަރަށް މިހެން ކުދިން ގޮސް މިހެން އަނެއްކާ ފައިންވެސް ހެރިދާނެ. ނޫނީ ކުއްޖެއް މިހެން ދަނިކޮށް މިހެން ހެދުން ވެސް ކޭތިދާނެ. އަނެއްކާ އެއާއެކީ ވަންނާނެ ގޭތެރެއަށް. ނޫނީ ކޮންމެސް އެހެން ބައިވަރު މީހުންތަކުން އުޅޭ ތަނަކަށް ވަދެދާނެ. އޭރުން އަނެއްކާ އެއްކަލަ ނަޖިސް. ކީކޭ؟ ކުޅު ނުޖެހޭ ތާކަށް ޖަހަން ޖެހޭނީ. ކުޅު ޖަހަން ޖެހޭ ތަނެއްގަ ކުޅު ޖަހާނީ، ކުޅު ޖަހަން ޚާއްޞަކޮށްފަ ތަނެއް އޮތިއްޔާމު. ނޫނީ ފާހާނަ ކަހަލަ ތަނަކަށް ދޯ. އެހެން ނޫނީ ކުޅު ނުޖަހާނެ، މަގުމައްޗަށް ނުޖަހާނެ ކުޅެއް ދޯ. ވަރަށް ރަނގަޅު، މާޝާﷲ. އެހެންވީމާ، އެކަހަލަ ކަންތައްތައް ވާނެ ދަސްކުރަން. މަގުމަތީގެ އަދަބުތައް، މަގުމަތީގެ ސާފްތާހިރުކަމަށް ވަރަށް ވަރަށް ޖެހޭނެ ލޯބިކުރަން. އިނގޭ؟ އެއީ ވަރަށް ބައިވަރު މީހުން ބޭނުން ކުރާ ތަނެއް ނުވައީ. ވަރަށް ބައިވަރު މީހުންގެ ހައްގު އޭގަ ވާނެ ދޯ. އެހެންވީމަ އެންމެން ވެސް އެންމެނަށް އިޙްތިރާމް ކުރަން ދަސްކުރަން ވާނެ ދޯ. ލައްބަ. ވަރަށް ރަނގަޅު. އެހެންމަ މި ޕްރޮގްރާމްގަ ބައިވެރިވެގެން ލިބުނު އިނާމު ހޯދަން ކިހިނެއް ހަދާނީ؟ އިސްލާމީ މަރުކަޒު. އިސްލާމީ މަރުކަޒަށް އަންނާނެ. އައިސް އިސްލާމީ މަރުކަޒު ކޮންތަނަކަށް ވަންނާނީ؟ ވުޟޫ ކުރާ ބައެއްތަ؟ ނޯ. ކޮންތާކަށް؟ އޮފީހަށް. އޮފީހަށް. ރަނގަޅު. ދެން އޮފީހަށް ވަދެފަ ކީކޭ ބުނާނީ އޮފީހުގެ ރިސެޕްޝަނަށް އައިސް؟ ކީކޭ ބުނާނީ؟ ޓްރޮފީ ހޯދަން ފެންނަ. ރޯދަ ކުދިންގެ ޕްރޮގްރާމްގަ ބައިވެރިވެގެންނޭ މިއައީ އިނާމު ހޯދާށޭ ދޯ. ލައްބަ. އޭރުން އެ ކުދިން ދޭނީ އިނާމު. އެކަމް އިނާމު ބަލާ ކުއްޖަކު އަންނަންޏާ މި ކުއްޖާ އަތުގަ ބާއްވައްޗޭ އައިޑީ ކާޑު. އިނގޭ؟ އޭރުން ނައުޓް ކޮށްލާފަ ދޭނީ ދޯ. އިނގޭ؟ ލައްބަ. ދެން އަބަދުވެސް ހަނދާން ކުރައްޗޭ. ބަންދު ދުވަހެއްގަ އައިސް ހުންނާނީ މިތަން ބަންދުކޮށްފައެއްނު. ބަންދު ގަޑިއެއްގަ އައިސް ހުންނާނީ މިތަން ބަންދުކޮށްފައެއްނު ދޯ. އެހެން އަންނާނީ ހަމަ ހުރިހާ ރަސްމީ ދުވަހެއްގެ ހެނދުނު 9ކުން މެންދުރު ފަހު 1ކާ ހަމަޔަށް. އިނގޭ؟ އެ ދޭތެރޭ ކޮންމެސް ގަޑިއެއްގަ އައިސް ރަނގަޅުވާނެ. ލައްބަ. ވަރަށް ރަނގަޅު، މާޝާﷲ. އެހެންމަ ރަމީޒު މިވަގުތަށް ވަކިވެލާނަން. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް. އިނގޭ؟ ރަމަޟާން ކަރީމް. އައްސަލާމު ޢަލައިކުމް. އަނެއްކާވެސް މިހިރީ ކުއްޖަކާ ގުޅާލައިފަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ވަރަށް ތުއްތު ތުއްތު ލޯބި ލޯބި އަޑެއް. މީ ކޮން ކުއްޖެއްބާ؟ ކޮން ނަމެއް ކިޔާ ކުއްޖެއް މީ؟ ޝަދާ. ޝަޒާ. ޝަދާ ދޯ؟ ޝަދާ ކިހިނެއް ހާލު؟ ޝަދާ؟ ޝަދާ، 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 ލިބޭ، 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 ޝަދާ. ރަމީޒްބެ ހީވަނީ އެއްކަލަހެން ފޯނުގެ މައްސަލަ ޖެހުނީހެން. ޝަދާ؟ އަދި އެއްފަހަރު ބަލާލާނަން ޝަދާޔާ ގުޅޭތޯ އިނގޭ. ޝަދާޔާ ގުޅޭތޯ ބަލާލާފަ ރަމީޒްބެ ކުރީގެ ވާހަކަ ދައްކާލާނަން އަނެއްކާވެސް. މި ތިކުދިން ދެން އޮތް ދައްކަން ވާހަކަޔަކީ ރަމީޒްބެ މި ރެޔަކީ، މި ރޭގެ މުހިއްމުކަމުގެ ވާހަކައެއް އަދި މިވަނީ ހަނދާންކޮށް ނުލާ. އެހެންމަ މިރެޔަކީ އޮނިހިރި ރޭތަކުގެ ތެރެއިން ރޭ. އެހެންވީމަ ރަމަޟާން މަހުގެ އެންމެ ފަހު ދިހައެއްގެ އޮނިހިރި ރޭތަކަކީ ރަމީޒްބޭމެން ޤުރުއާން ކިޔެވުމާ، ރަމީޒްބޭމެން ނަމާދު ކުރުމާ، ހެޔޮ ކަންތައް ކުރުމާ، ދުޢާ ކުރުމާ، މި ހުރިހާ ކަމެއްގަ ވަރަށް ގިނަ ވަގުތު މަޝްޣޫލުވެ، ވަރަށް ގިނަ ވަގުތު ހޭދަކުރަން ޖެހޭ ރޭތަކެއް. އެހެންމަ މިރެޔަކީވެސް އޭގެ ރޭ، ކޮންމެ ރެޔަކީވެސް އެކަހަލަ ރެޔަކަށް، މިރޭގަ އަދި މާ ހާއްސަވާން މި ޖެހެނީ އޮނިހިރި ރެޔަކަށްވީމަ. އިނގޭ؟ އެހެންމަ އެކަންތައް ހަނދާންކޮށްދިނުމުން އަނެއްކާވެސް ޝަދާޔާ ގުޅާލާނަން. އައްސަލާމު ޢަލައިކުމް. ޝަދާ؟ ލައްބަ. ރޭންޖު ކެނޑުނީތަ؟ ކިހިނެއް ވީ ފޯނު؟ ކެނޑުނީ. ކެނޑުނީ ދޯ؟ ރޭންޖުތަކުގެ ވަރަށް މައްސަލަ އުޅޭ އަދިވެސް ދޯ؟ އަދި އެއްބައި މީހުން އަންނަމޭ ރަމީޒްބެ ހީވަނީ ހައެއްކަ މީހުން ދޯ؟ އޭރު ރަނގަޅުވާނެ ކަންނޭނގެ. ޝަދާ ކިހިނެއް ހާލު؟ ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. ޝަދާގެ އުމުރު މިހާރު ކިހާވަރެއްތަ؟ ރަމީޒްބެ ހީވަނީ ވަރަށް ކުޑަހެންނޭ. ކިހާވަރެއް ވީ؟ ކީކޭ؟ ކިހާވަރެއް އުމުރުން؟ 6. 6. ރަމީޒްބެ ދައްކާލާނަން މަންޒަރެއް އިނގޭ. މަންޒަރެއް ދައްކާލީމަ ޝަދާ މި ހަދަން ޖެހޭ ގޮތަކީ އެއީ ކޮން އެއްޗެއްތޯ ބުނަންވީ. އިނގޭ؟ ލައްބަ. އިރުކޮޅަކުން ފެންނާނެ. މާލޭގަ ދޯ ތި ހުރީ؟ މާލޭގަ ތި ހުރީ؟ ލައްބަ. އެހެންވީމަ ވަރަށް އަވަސްވާނެ ކަމަށް މި ބަލަނީ އިނގޭ. ޝަދާ މިހާރު ދައްކާލާނަން މަންޒަރެއް. ދައްކާލީމަ ޝަދާ ބުނަންވާނީ އެތަނުން ކޯންޗެއްތޯ އެއީ ފެންނަނީ އިނގޭ. ފަހަރެއްގަ ވެދާނެ ކަންނޭނގެ ކުޑަކޮށް ފުސްވެލާފަވެސް ނޫނީ ކޮންމެސް ކުލަ ބަދަލުވެލާފަވެސް ކަހަލަ ގޮތެއް ވެދާނެ ކަންނޭނގެ އިނގޭ. ހިނގާބަލަ އަޅެ ފެނޭތޯ ބަލާލަމާ. ޝަދާ، ކޯއްޗެއްތަ މީ؟ ކަންފަތުލާ އެއްޗަކާ ހާދަ ވައްތަރޭ. ޝަދާ، ކަންފަތުގަލާ އެއްޗަކާ ވައްތަރުތަ މީތި؟ އައިސްއަލަމާރި. އައިސްއަލަމާރިއެއް. އަޅެ ހިނގާބަލަ ބަލާލަމާ ދޯ. އާ، ބަރާބަރު، މާޝާﷲ. ފްރިޖެއް ދޯ ހަމަ، ބޮޑު ސިންގާ ފްރިޖެއް. ރަމީޒްބެ ހީކުރީ މީ ކަންފަތުލާ އެއްޗެއް ކަމަށް ރޭ. ކިރިޔާނު މި ސަލާމްވެ. ފްރިޖެއް ކަންފަތުގަ ލީމަ ކިހާ ރީތިވާނެ ދޯ؟ ލެވޭނެތަ؟ ލައްބަ. ކުދިކުދި ކަން ހަމަ ފްރިޖް ހުރެދާނެ ދޯ ހަމަ ކަންފަތުގަ މިހެން ލެވޭ ކަހަލަ ކުދިކުދި އެއްޗެހި ދޯ؟ ލައްބަ. ކަންފަތް ތޮރުފާފަތަ ހުންނަނީ ޝަދާގެ؟ ޝަދާ، ކަންފަތް ތޮރުފާ. ކޯންޗެއް މިހާރު ކަންފަތުގަ އިނީ؟ ފޯނު. ކަންފަތުގަ ލާފަ އިނީ ކޯންޗެއް؟ ފޯނު؟ ލައްބަ. އެހެންތަ؟ ހާދަ ބަރުވާނެ އެކަމު ތިޔަ ބޮޑު ފޯނު ކަންފަތުގަ ލާން އުޅޭއިރުގަ ދޯ؟ ދޯ ޝަދާ؟ ލައްބަ. ޝަދާ އެނގޭތަ މީ އެއްވެސް މަދަހައެއް އެއްޗެއް މިކަހަލަ އެއްޗެއް ކިޔާލަން؟ ޅެމެއް ވިޔަސް، ބައިތެއް ވިޔަސް، ބަނޖެއް ވިޔަސް، ރައިވަރެއް ވިޔަސް. އެނގޭތަ؟ ނޯ. އެކަހަލަ އެއްޗެއް ނޭނގެ ދޯ؟ ވާނެ އެއްދުވަހަކު ރަމީޒްބޭނަށް ދަސްކޮށްގެން އެ ކިޔާލަދޭން އިނގޭ. ޝަދާ. ޝަދާ، އެހެންވީމަ ރަމީޒްބޭ މިވަގުތަށް ވަކިވެލާނެ އިނގޭ. ކުޑަކުޑަކޮށް ވަގުތުވެސް މިހާރު މިއޮތް ދަނީ އެއްކަލަހެން ނުތަނަވަސްވަމުން ކައިރިވަމުން. އެހެންވީމަ އަދިވެސް ކުއްޖަކާ ގުޅާލެވޭތޯ މިވަގުތަށް ވަކިވެލާނަން. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް ކިޔާލަދޭތި. އަދި އީދު ދުވަހުގެ ޕްރޮގްރާމަށް ކޮންމެސް ކޮންމެސް ރެޑީ ވާތި އިނގޭ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި މިހާރު މަތި އަނެއްކާވެސް އެހެން ކުއްޖަކާ ގުޅާލައިފަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އާލިފް. އާލިފް. އާލިފް ދޯ؟ އާޒިމް. ކީކޭ؟ އާޒިމް. އާޒިމް. އާލިމް. އާހާ ހާ. އާލިމްއާ ރަމީޒްބެ ކުރިންވެސް ދިމާވިއޭ ދޯ؟ ދިމާވިތަ؟ ލައްބަ. ދެން އެދުވަހު ދިމާވެގެން ޕްރޮގްރާމްގަ ބައިވެރިވެގެން އިނާމު ލިބުނެއްނު ދޯ؟ ކޮބާ އިނާމު؟ އަދި ނުގެންދާ؟ ލައްބަ. އެހެންވެގެންނޭ މި އަހާލީވެސް. ޓީވީ ނުފެނު. އެހެންތަ؟ މިއަދު ފެނޭތޯ ބާ؟ އެދުވަހު ވެސް ޓީވީ ނުފެނުނަސް ހަމަ ޕްރޮގްރާމްގަ ބައިވެރިވާއިރަށް އިނާމު ލިބިފަ އިނގޭ. އެހެންމަ މިއަދުގެ އިނާމު ވެސް ހޯދަން އާލިމް ހަދާނެ ގޮތަކީ އިސްލާމީ މަރުކަޒަށް އަންނާނެ ރިސެޕްޝަނަށް އިނގޭ. އައިސް ބުނާނީ އާލިމް މިއައީ ރޯދަ ކުދިންގެ ޕްރޮގްރާމްގަ ބައިވެރިވެގެން އިނާމު ހޯދާށޭ. އޭރުން މިކޮޅުން ދޭ އިނާމު. ކިހާ ފަސޭހަ؟ އިނގޭ؟ ހިނގާ އާލިމްގެ ބުރު ބަލާލަމާ ދޯ. ތީ ކޮން ރަށެއް؟ ފޮއްދޫ. ފޮއްދޫ. އެހެންވީމަ އަދިވެސް ތިބުނަ ކުއްޖަކު ނުފޮނުވިގެން ދޯ؟ މިކޮޅުގަ އޮބޮޅެތި އެއްވެސް ކުއްޖެއް ރައްޓެއްސެއް ތިމާގެ މީހެއް ކުޅަ ކުއްޖެއް؟ އުޅޭ. އުޅޭ. އެ ކުއްޖާ ކައިރި ބުނާތި އެހެންމަ ކޮންމެސް ކޮންމެސް ބަޔަ ފޮނުވާލަންވާނެ މި އިނާމު ބަލާ އިނގޭ. ދެން އަދި އާލިމް ކުރަންޖެހޭ ވަރަށް މުހިއްމު ކަމެއް ކިޔާދެންތަ؟ މިހާރު އެހެން ކުއްޖެއް ކައިރި ބުނެއްޖާއިން ކަނޑިތީމުގެ ރީތި މަންޒަރެއް ފޮނުވާލަބަލާށޭ މި ނަންބަރަށް އިނގޭ. އެހެންމަ އާލިމް ވެސް ހަދަންވީ ގޮތަކީ ފޮއްދޫގެ ވަރަށް ރީތި މަންޒަރެއް. ރީތި ގޮނޑުދޮށް ވިޔަސް، ރީތި މަގުމަތީ ކުނިކަހާލާފަ ސާފުތާހިރުކަން އަންގާދޭ ވިޔަސް، ކުދިން ފޮއްދޫއަށް ދާހިތްވާ ކަހަލަ ދެން ފޮއްދޫގެ ފޮނި މިހެން ރީތިކޮށް ފެންނަ ކަހަލަ ގޮތަކަށް ފޮޓޯއެއް ނަގާލާ ބައްޕަ ކައިރި ބުނެބަ ފޮނުވާލާށޭ. 7924881 ނަންބަރު ފޯނުގެ ވައިބަރަށް. އިނގޭ؟ ބުނައްޗޭ ބައްޕަ ކައިރި ކޮންމެސް. އޭރުން ކުދިން ދާހިތްވަނީ ކަނޑިތީމަށްތޯ ފޮއްދޫއަށްތޯ އަދި އަނެއްކާ ހިސާބުން ޖެހޭ ވޯޓެއް ވެސް ނަގަން ކަންނޭނގެ ދޯ؟ އެހެންވީމަ ބައްޕަ ކައިރި ބުނާތި ކޮންމެސް ކޮންމެސް ފޮއްދޫގެ ރީތި މަންޒަރެއް ފެންނަ ކަހަލަ ގޮތަކަށް ފޮޓޯއެއް ފޮނުވާލައްޗޭ އިނގޭ. ހިނގާ އާލިމްގެ ބުރު ބަލާލަމާ ދޯ. އާލިމް ތައްޔާރުތަ ބުރަށް؟ އާލިމްގެ ބުރު ވަރަށް ބާރަށް ބުނަންވާނެ އާލިމް ހުއްޓޭހެރެ އިނގޭ. އެހެންނޫނީ ބުރެއް ނުވެ ހުއްޓޭނެ. ލައްބަ. އަވަހަށް ބުނެ ހުއްޓޭހެރެ. ވަރަށް ބާރަށް. ލައްބަ. ހުއްޓޭ އެހެން ބުނޭ. ރަމީޒް ބުނީމަ މި ހުއްޓުނީ. އާލިމް ބުނަންވާނެ. އަދި އެއްފަހަރު، އަދި އެއްފަހަރު. ރަނގަޅު. އާލިމް ބޭނުން ކަމެއް މިތަނުން ނަގަންވީ. ތަސްވީރުތައް ނަގާނީ، މަދަހައެއް ކިޔާލުންތައް ނަގާނީ، އަޑެއް އަހާލުންތައް ނަގާނީ، ގަވާއިދުތައް ނަގާނީ، ޤުރުއާން ކިޔަވާލުންތައް ނަގާނީ، ކުއިޒްތައް ނަގާނީ، ޕަޒުލް ކުޅެލުންތައް ނަގާނީ. އާލިމް ބޭނުން ކަމެއް. ކޮން ކަމެއް؟ ޤުރުއާން. ޤުރުއާން ކިޔަވާލާނެ، މާޝާ ﷲ. ހިނގާބަލަ އަޑު އަހާލަމާ އާލިމްގެ ޤުރުއާން ކިޔަވާލުން. ރަމީޒު ހީވަނީ ވަރަށް ރީތިވާނެހެން. ތިރަށުގަ ހުރޭނު ވަކިން ޚާއްޞަ ޤުރުއާން ކުލާހެއް ވެސް ދޯ؟ ލައްބަ. ހިނގާބަލަ އަޑު އަހާލަމާ އާލިމްގެ ޤުރުއާން ކިޔަވާލުން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. އާމީން. މާޝާ ﷲ. صدق الله العظيم. އާލިމް، އާލިމް، ތިގޭގަ، ތި ރަށުގަ ތި ގެޔަށް ވަރަށް ވައިޖެހޭތަ؟ ލައްބަ. ވަރަށް ވައިޖެހޭ. ލައްބަ. ކިހާވަރަކަށް ވައިޖެހޭ ތިގެޔަށް؟ ތިގެޔަށް ކިޔަނީ ކޮން ނަމެއް؟ ވައިޖެހޭގެ. ކީކޭ؟ ވައިޖެހޭގެ. ވައިޖެހޭގެ. ހަމަ ވައިޖެހޭލެއް ގަދަކަމުންތަ ތިގެޔަށް ތި ނަން ކީ؟ ލައްބަ. ކާކު ދިން ނަމެއް އެއީ ގެޔަށް؟ ކާފަތަ މާމަތަ؟ ކާފަ. ކާފަ. ކާފަ ވަރަށް ވައި ޖައްސާފަ ތިހިރީ ގެޔަށް ދޯ؟ ދޯ؟ ލައްބަ. ދެން މިހާރު ބައްޕަ އުޅޭތޭ ވައި ޖައްސަން؟ ބައްޕަ މާ ކަންނެއްކޮށް އުޅެނީ ދޯ؟ އެހެންވީމަ ރަމީޒްބެ މިވަގުތު ވަކިވެލާނަ. ބައްޕަޔަށާ، މަންމަޔަށާ، މާމަޔަށާ، ހުރިހާ ކުދިންނަށް ވެސް ރަމީޒްބެ ފަރާތުން ރަމަޟާން ކަރީމް ކިޔާލަދޭތި އިނގޭ. ލައްބަ. އެހެންވީމަ ކޮންމެސް ކޮންމެސް އިނާމު ނަގައްޗޭ. ލައްބަ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި އަނެއްކާވެސް މިރޭ އެހެން ކުއްޖަކާ ގުޅާލައިފަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މާޝާ ﷲ. ކޮން ކުއްޖަކާ މިހިރީ ދިމާވެފަ؟ ޔަލް. ޔަލް. ޝިޔަލް ދޯ؟ ޝިޔަލް ކިހިނެއް ހާލު؟ ރަނގަޅު. އަލްޙަމްދުލިއްލާހް. ޝިޔަލް ތިހިރީ ކޮން ތަނެއްގަ؟ މާލޭގަތަ؟ ގޭގަ. ގެ ހުރީ ކޮންތާކު؟ ގޭގަ މި އުޅެނީ. ގޭގަ ތި އުޅެނީ. އެހެންތަ؟ ރަމީޒްބެ މި އުޅެނީ ގެ ހުރި ތަނެއް ނޭނގިގެންނޭ. ކިހިނެއް ހަދާނީ ދެން؟ މާލޭގަ. މާލޭގަ. ދެން ތިގެޔަށް ދާންވެއްޖާ ރަމީޒްބެ ކިހިނެއް ހަދާނީ؟ ކޮން ގޯޅިއެއް އަޅަންވީ؟ މި ގޯޅި. ތި ގޯޅިއަށް ކިޔަނީ ކޮން ނަމެއް؟ އަތިރިމަގު. އަތިރިމަގުން އައިސް ތި ގޯޅި އަޅާ ގޭތެރެ ވަންނާނީ ދޯ؟ ދޯ؟ އެހެންތަ ހަދަންވީ؟ މިހެން ހަދާނީ. އެހެން ހަދާނީ. މިހެން، މިހެން ގޮސް މިހެން އަންނާނީ. މިހެން ގޮސް، މިހެން އައިސް، މިހެން ގޮސް ދެން ތިގެޔަށް. ދޯ؟ ބަރާބަރު. ދެން ދާނަމޭ ތިގެޔަށް އިނގޭ. މިހާރު އިނގިއްޖެ ދާންވީ ގޮތް. އޯކޭތަ؟ ކޯޗެއް ތިގޭ ރޯދަ ވީއްލަން ހުރީ؟ ކޯޗެއް ރޯދަ ވީއްލަން ހުރީ ތިގޭގަ؟ ބައްޕަ. ބައްޕަ ރޯދަ ވީއްލަނީ. ލާ އިލާހަ އިއްލައްލާހް. ބައްޕަ އޮތީ ކިހިނެއް މިރުސްލާފަތަ؟ ހަކުރު ލާފަތަ؟ ބައްޕަ އޮތީ މިހެން ދުއްވާއިރު މިހެން، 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 މިހެން ހަދާ. އެހެންތަ ވަނީ؟ ބައްޕަ ޖެހޭނެ އަދި ފިހެލާގެން ކާން ޖެހޭނެ ދޯ؟ އެހެންތަ؟ މިކޮޅަށް، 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 މިކޮޅަށް. އެކި ކޮޅުކޮޅަށް މިހެން، އެކޮޅަށް، މިކޮޅަށް، މިކޮޅަށް، މިކޮޅަށް މިހެން އެހެން ދުއްވަނީ. މިހެން، މިހެން، މިހެން ހަދާފަ. ދެން ކިހިނެއް މިހެން، މިހެން، މިހެން މައްޗަށް ވެސް ދިޔަތަ އަރާގެން ބައެއް ފަހަރު؟ ބައްޕަ ކައިރި ބުނައްޗޭ އެކަމް އެހާ ބާރަށް ނުދުއްވައްޗޭ އިނގޭ. އިނގޭ، އެހާ ބާރަށް ނުދުއްވައްޗޭ ބުނައްޗޭ. ހިނގާބަލަ ކޮންމެސް މަންޒަރެއް ބަލާލަމާ، އަޅެ ދިމާވޭތޯ ބަލާލަން. ދޯ؟ ޝިޔަލް. ޝިޔަލަށް ދައްކާލާނެ ނަންބަރެއް، މަންޒަރެއް. ކޯންޗެއްބާ މި އޮތީ ދޯ؟ ހާދަ ވައްތަރޭ މީތި ޒިލޭބިއަކާ. ދުލަކާ ވައްތަރީ ދޯ މީހެއްގެ. ކޯންޗަކާ ވައްތަރީ؟ ސާބަން. ކީކޭ؟ ކޯންޗެއް މީ؟ ޝިޔަލް؟ ފައިވާން. ފައިވާނެއް. އަޅެ ހިނގާބަލަ ބަލަން ފައިވާނެއްތޯ. އާ، ރޯދަ ކުދިންގެ ފައިވާން. ހާދަ ރީއްޗޭ. ރޯދަ ކުދިން އަރަނީ ރަތްކުލައިގެ ފައިވާނެއްކަށޭ އަދި ދޯ. ޝިޔަލަށް އެންމެ ރީތި ކޮން ކުލައެއްތަ؟ ރެޑް. ރެޑް. އެހެންވެގެންނޭ ރެޑް ފައިވާނެއް މި ލިބުނީ ދޯ. ރަމީޒް ބޭގެ ފޭވަރިޓް ކުލައީ. އެންމެ ފޭވަރިޓް ކުލަޔަކީ ރެޑް ރަމީޒް ބޭގެ ވެސް. އަނެއް އެންމެ ފަހުން އަނެއް ލިބުނީ ކޮން ކަހަލަ ފައިވާނެއް؟ އެބަހުރިތަ ފައިވާނެއް؟ ރެޑް، ބްލޫ. ރެޑް އެންޑް ބްލޫ ފައިވާނެއް ހުރި ދޯ. މާޝާﷲ، ވަރަށް ރީތިވާނެ އިނގޭ. ދެން އަނެއް ކޮން ކަހަލަ ހެދުމެއް އެންމެ ފަހުން ލިބުނީ؟ އީދު ހެދުން ލިބިއްޖެތަ މިހާރު؟ އީދު ހަދިޔާ؟ ނޯ، ސްޕައިޑަ، ސްޕައިޑަ. އަދި ނުލިބޭ؟ އަދި ނުލިބޭ. ބައްޕަ ވަރަށް ސަޕްރައިޒް ދޭން ކަންނޭނގެ އުޅެނީ ދޯ. އެއްކަލަ ބައްޕަ އުޅެނީ އެކަމް ކުޅޭ އެއްޗެއް ގެންނަން. ކީކޭ؟ ކުޅޭ އެއްޗެއް ގެންނަން. ކުޅޭ އެއްޗެއް ގެންނަން ވެގެން އުޅެނީ ދޯ. އެ އުޅެނީ ވަރަށް ބޮޑު ސަޕްރައިޒް ދޭ. އެއްކަލަ މިހެން، މިހެން، އެހެން، އެހެން، މިހެން އެކި ގޮތްގޮތަށް ގޮސް ގެޔަށް ވަދެގެން ސަޕްރައިޒެއް ދޭނެ ދޯ. އީދު ދުވަހުގަ ވާނެ ބައިވެރިވާން ޕްރޮގްރާމްގެ. އީދު ދުވަހު ހެނދުނު 9 ޖަހާއިރު ރަމީޒްމެން ޕްރޮގްރާމް ފައްޓާނެ. އެހެންމަ ޖެހޭނެ ތައްޔާރު ވެލަން ކުޑަކޮށް އިނގޭ. އެންމެ ރަނގަޅުތަ؟ ޝިޔަލް؟ ރަމީޒްބެ މިވަގުތަށް ވަކިވެލަމޭ އިނގޭ. ވަރަށް ވަގުތު ކުޑަތަން ވެފަ އޮތީ. މިހާރު މިވަނީ ކުރުކޮށްލަން ވެގެން އިނގޭ. ދެން ޝިޔަލްގެ އިނާމު ވާނެ މިތަނުން ހޯދަން އިނގޭ އީދު ދުވަހުގެ ކުރިން. އޯކޭތަ؟ ޝިޔަލް؟ އެހެންވެ ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިހާރު މިހިރީ ކަން ރަމީޒްބެ ހީވަނީ ދެން މިހާރު މިއޮތީ ވަރަށް ވަގުތުސް ކުޑަތަން ވެފަހެން. ދެން ރަމީޒްބެ ގުޅޭނީ ހީވަނީ އެންމެ ކުއްޖަކާހެން ދޯ. އެހެން އަޅެ ހިނގާބަލަ ކުރިން ދައްކަމުން ދިޔަ ވާހަކަ އަވަސް އަވަސް ކޮށްލާ ދައްކާލެވޭތޯ ބަލަމާ ދޯ. ކުއްޖަކާ ގުޅިފަ މިއޮތީ. ރަމީޒްބެ ހީވަނީ މީ އެންމެ ފަހު ކުއްޖާހެން ދޯ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. މިއަދު ވަރަށް ރޭންޖު ލިބިއްޖެ، ރޭންޖު ލިބިއްޖެ. ގަހަކަށް ނާރާނީސް ރޭންޖު ލިބިއްޖެ ނަސީބަކު. އައްސަލާމު ޢަލައިކުމް. ވަރަށް ބާރަށް ވާހަކަ ދައްކައްޗޭ. އޭރުން ރަމީޒްބެ ކުޑަކޮށް އުފާވާނެ އިނގޭ ރަނގަޅަށް އަޑުއިވޭނެ. ކޮން ނަމެއް ކިޔާ ކުއްޖަކާ މިހިރީ ދިމާވެފަ ރަމީޒްބެއާ؟ ޔޫސުފް. ލޫތު. ޔޫސުފް. ޔޫސުފް. ޔޫސުފް ކިހިނެއް ހާލު؟ ރަނގަޅު. އަލްޙަމްދުލިއްލާހް. އެކަމް ޔޫސުފްގެ އަޑުން ހީވަނީ ވާހަކަ ދައްކާއިރު ހީވަނީ ވަރަށް ރޯދަ ވަރުބަލިހެން. ރޯދަ ވަރުބަލިތަ؟ ކުޑަކޮށް ވަރުބަލި ދުވަހެއް ދޯ މިއަދު. މިއަދު ވަރަށް ވިއްސާރަކޮށްނޭ މި އުޅެނީ ވެސް ދޯ. ކޮންތާކު ތި ހުރީ؟ މާލޭގަތަ؟ ލައްބަ. މާލެ މިއަދު ވަރަށް ބާރު ވާރޭ ވެހުނެއްނު ދޯ؟ އެނގުނުތަ އެކަން؟ ލައްބަ. އެހެންތަ؟ ރޭގަވެސް ކުޑަކޮށް ވާރޭ ވެހިލާ މިއަދު އުޅެނީ ކުޑަކޮށް މޫސުން ބަނަކޮށްނޭ ދޯ؟ ދެން ރޯގާ ޖެހިދާނެ ވަރަށް ގިނަ ކުދިން. އެހެންމަ ހޫނު އެއްޗެއް ގިނައިން ވާނެ ބޯން އިނގޭ. ޔޫސުފް. ލައްބަ. ހިނގާބަލަ ޔޫސުފްގެ ބުރު ބަލާލަން. ޔޫސުފްގެ ބުރު ބަލާލާފަ ދެން ރަމީޒް ބޭބެމެން އަދި އިތުރު ވާހަކައެއް ދައްކާލާނެ ވަގުތު އޮތިއްޔާ ދޯ؟ ޔޫސުފް. ޔޫސުފް ބުނަންވާނެ ބުރު ކައިރީގަ ވަރަށް ބާރަށް ހުއްޓޭށޭ އިނގޭ. ހުއްޓޭށޭ ބުނޭ. ބުނޭ. ހުއްޓޭ. ހުއްޓޭ. ބަރާބަރު. ކުއިޒެއް މިއޮތީ ލިބިފަ. މިފަހަރު މިއޮތީ ކުއިޒެއް. ދެން އަދި އަންނާނެ ނަންބަރުތަކެއް އިނގޭ. ނަންބަރުތަކެއް އައިމަ އެ ނަންބަރުތަކުން ކޮންމެސް ނަންބަރެއް ނެގީމަ އޮންނަ ކުއިޒެއް މި ބުނަން ޖެހެނީ. ފެނޭތަ ޓީވީ މިހާރު؟ ފެނޭތަ؟ އަދި ނުފެނޭ. އަދި ނަންބަރުތަކެއް ނުފެނޭ. މިހާރު ފެނޭ ދޯ؟ ކޮން ނަންބަރެއްބާ ނަގާނެ މިތަނުން؟ ނަންބަރު ފެނޭތަ؟ އެއޮށް ފެނުނީ. ރޭންޖު ނުލިބެނީ ކަންނޭނގެ ފޯނަށް ވެސް. ކޯއްޗެއްތަ މި ނަންބަރުތަކަށް ވެސް. ކޮން ނަންބަރެއް ނަގާނީ؟ 6. މިއޮތީ 6ގަ އެންމެ ދިގު ސޫރަތަކީ ކޮބާ ހެއްޔޭ؟ މިތަނުން ބުނެބަލަ ކޮން ސޫރަތެއްތޯ އެންމެ ދިގީ؟ ބަގަރާ ސޫރަތްތޯ، ފާތިހާ ސޫރަތްތޯ، އިޚްލާޞް ސޫރަތްތޯ؟ ބަގަރާ. ބަޤަރާ. އަޅެ ހިނގާބަލަ ރަނގަޅުތޯ ބަލާލަން. ރަނގަޅު. ފެހި ކުލަ ވެއްޖެ. މާޝާﷲ، މާޝާﷲ. ބަގަރާ ސޫރަތަކީ ވަރަށް ދިގު ސޫރަތެކޭ ދޯ؟ އެކަމު ޤުރުއާން ހިތްދަސްކުރަން ފަށާފިއްޔާމު ވަރަށް ކުރު ސޫރަތެއް އެއީ. އިނގޭ؟ ކޮންމެސް ކޮންމެސް ބަލައްޗޭ ވަރަށް ކުރުކޮށް އެހެން އުޅެމުންވެސް މި ޤުރުއާން ހިތްދަސް ކުރެވޭތޯ ކޮންމެސް ކޮންމެސް ވަރަކަށް. އިނގޭ؟ ޔޫސުފް. އިނގޭތަ ޔޫސުފް ކިޔާ ސޫރަތެއް ވެސް އޮވޭނު ކީރިތި ޤުރުއާންގަ ދޯ؟ މަންމަ ކައިރި ނޫނީ ބައްޕަ ކައިރި ބުނާތި ޔޫސުފް ސޫރަތުގެ އެ ވާހަކަތައް އަޅެ ކިޔާލަދީބަލާށޭ އިނގޭ؟ އެއްދުވަހަކުން ނިދަން އޮށޯންނަ ގަޑީގަ ވަރަށް ރީތިވާނެ. އިނގޭ؟ ލައްބަ. އެހެން އެ މަސައްކަތް ހަވާލު ކުރަމުން ރަމީޒާ މިވަގުތަށް ވަކިވެލާނަން. ވަގުތު ވަރަށް ކުޑަތަން ވެފަ އޮތީމަ، މިއަދު ދެން އެހެން ކުއްޖަކާ ގުޅާލެވޭކަށެއް ނެތް. އެކަމަކު ޔޫސުފަށް ރަމަޟާން ކަރީމް، ޔޫސުފްމެން ގޯތި ހުރިހާ ކުދިންނަށް ވެސް ރަމަޟާން ކަރީމް. އިނގޭ؟ އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި ރަމީޒްބެގެ ޕްރޮގްރާމް މިހާރު މިއޮތީ ނިންމާލާ ހިސާބަށް އާދެވިފަ. ނިންމާލުމުގެ ކުރީގަ ރަމީޒްބެ ބުނެލަން އޮތީ ތިޔަ ހުރިހާ ކުދިން ވެސް ރަމީޒްބެގެ މި ޕްރޮގްރާމަށް ބަހައްޓަވާ ތިޔަ ލޯތްބާ ތިޔަ ގާތްކަމަށްޓަކާ ރަމީޒްބެމެން ހުރިހާ ކުދިން ވެސް ވަރަށް އުފާކުރަމޭ. މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒާ، މުންނާރު ޓީވީއާ، އަދި އިސްލާމިކް ސްޓޫޑިއޯއާ ހުރިހާ ކުދިން ވެސް ތިކުދިން ދެކެ ވަރަށް ލޯބިވޭ. ތިކުދިން ހަމަ ތިޔަ ގޮތުގަ އީދު ދުވަހުގެ ޕްރޮގްރާމު ނިމެންދެން ވާނެ ހުރެވޭތޯ ބަލަން. ރަމީޒްބެންނާ ތިހާ ގާތް ގުޅުމެއް ބެހެއްޓޭތޯ ބަލަން. ރަމީޒްބެ މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާނީ ވަރަށް ރީތި އައިޓަމަކުން. ނިންމާލުމުގެ ކުރީގަ ޕްރޮގްރާމު ބެލި ހުރިހާ ކުދިންނާ، ބައިވެރިވި ހުރިހާ ކުދިންނާ، އަދި ބައިވެރިވާ މަސައްކަތްކުރި ހުރިހާ ކުދިންނަށްވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމުން، މާދަމާގެ ޕްރޮގްރާމަށް ދައުވަތު އަރުވަމުން، މާދަމާ ޕްރޮގްރާމަށް ނަން ނޯޓް ކުރަން ފަށާނީ ބަރާބަރު 4 ޖަހާއިރު. ޕްރޮގްރާމް ފަށާނީ ބަރާބަރު 4:30ގަ. އެހެންވީމަ ހުރިހާ ކުދިންނަށްވެސް މާދަމާގެ ޕްރޮގްރާމަށް ދައުވަތު އަރުވަމުން، އުފާވެރި، ބާއްޖަވެރި، އަމާން އޮމާން ރައްކާތެރި ރަނގަޅު ދުވަހަކަށް އެދެމުން ރަމީޒްބެ ވަކިވެލާނަން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته. أحمر is red, بني is brown, أصفر is yellow, أخضر is green, أبيض is white, أسود is black, أزرق is blue, برتقالي is orange, وردي is pink, بنفسجي is purple, رمادي is grey, ذهبي is gold. We are learning the colors in Arabic, the colors in Arabic with Zaki. Ramadan, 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 Ramadan.